ދަރީންނަށް، ޚާއްޞަ ގޮތެއްގަ ދަރީންނަށް ވަޞިއްޔަތް ކުރާނެ. މިސާލަކަށް މީހަކަށް ދަރާ އޮވެއްޖެ ކަމުގަ ވާނަމަ، މިވެނި މީހަކަށް އޮތް ދަރަނި އަދާކޮށްދޭށޭ، މިފަދައިން ވަޞިއްޔަތް ކުރާނެ. ނުވަތަ ކަމެއް ކުރަން ޖެހިފަ، އެކަމަކު އެކަން ނުކުރެވޭ ކަމުގަ ވާނަމަ، ކޮންމެހެން ވެސް މިކަން ކޮށްދޭން ވާނެ، އެކަހަލަ ވަޞިއްޔަތެއް ކުރާނެ. މި މަރުވަމުންދާ ވަގުތުގަ، އެވަގުތުގަ އެ ވަޞިއްޔަތް ކުރާއިރު ކުރާނީ އެންމެ މުހިއްމު ކަންތަކާ ބެހޭގޮތުން ވަޞިއްޔަތް ކުރާނެ. އެހެން ހުރިހާ ކަންތަކެއް ހަނދާން ނައްތާލާފަ ހަމަ އެންމެ މުހިއްމު ކަންތައްތައް އެވަގުތު ހިތަށް އަންނާނެ، އެކަންތަކުގެ ވާހަކައިން ވަޞިއްޔަތް ކުރާނެ. ދެން މީ ޙަޤީޤަތެއް ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ހިތަށް ގެންނަމާ ހިނގާ މި ޙަޤީޤަތް، ކީރިތި މާތް ރަސޫލުﷲ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަޢަލާ އާލިހި ވަސައްލަމް، އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުވަރުގެ ވަޑައިގަން ވަގުތުގަ އެކަލޭގެފާނުގެ އުއްމަތަށް ކުރެއްވި ވަޞިއްޔަތަކީ، އެންމެ ފަހުގެ ވަޞިއްޔަތަކީ، الصلاة الصلاة وما ملكت أيمانكم. ރަސޫލުﷲ ޙަދީޘް ކުރައްވަނީ، ނަމާދޭ، ނަމާދޭ، އަދި ތިބާމީހުންގެ އަތްދަށުގަވާ ތިބާމީހުންގެ އަޅުންނޭ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ވަޞިއްޔަތް ކުރައްވަނީ، ނަމާދަށް ރައްކާތެރިވާށޭ، އަދި ތިބާމީހުންގެ އަތްދަށުގަވާ ތިބާމީހުންގެ އަޅުންނަށް ހެޔޮކޮށް ހިތާށޭ. މީ ކީރިތި މާތް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ އުއްމަތަށް ކުރެއްވި އެންމެ ފަހުގެ ވަޞިއްޔަތް. އެކަލޭގެފާނު މި ދުނިޔެ ދޫކުރައްވަމުން، ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްދަލު ކުރުމަށް ވަޑައިގަންނަވަމުން، ސުވަރުގެ ވަޑައިގަންނަވުމުގެ މަގުމަތީގަ މި ދުނިޔެ ދޫކުރައްވަމުން، އެކަލޭގެފާނު އަޅުގަނޑުމެންނަށް އެކަލޭގެފާނުގެ އުއްމަތުގެ މީހުންނަށް ކުރެއްވި އެންމެ ފަހުގެ ވަޞިއްޔަތް. މި އިނގޭ އެއްޗަކީ ނަމާދަކީ އެ ކިހާ މުހިއްމު އެއްޗެއްކަން. އެއީ ނަމާދަކީ މިހާ މުހިއްމު އެއްޗެއް ކަމުގަ ނުވާނަމަ، ރަސޫލުﷲ މިވަގުތު ނަމާދުގެ ވާހަކައެއް ނުގެންނެވީސް. އެހެންވީމަ އަޅުގަނޑުމެންނަށްޓަކާ އޮތް އެންމެ މުހިއްމު އަޅުކަމަކީ ނަމާދު. އެހެންވެގެން އެކަލޭގެފާނުގެ ފުރާނަފުޅު ނުކުންނަ ވަގުތުގަ، އަދި އެކަލޭގެފާނު ދުނިޔެ ދޫކުރައްވަމުން، އަޅުގަނޑުމެންނާ ވަކިވަޑައިގަންނަވަމުން އެންމެ ފަހުން އެ ވިދާޅުވި ބަސްފުޅަކީ، އެ ކުރެއްވި ވަޞިއްޔަތަކީ، الصلاة الصلاة وما ملكت أيمانكم. ނަމާދޭ، ނަމާދޭ، އަދި ތިބާމީހުންގެ އަތްދަށުގަވާ އަޅުންނޭ. މާނައަކީ ނަމާދަށް ފަރުވާ ބަހައްޓާށޭ، ނަމާދަށް ފަރުވާ ބަހައްޓާށޭ، އަދި ތިބާމީހުންގެ އަތްދަށުގަވާ އަޅުންނަށް ތިބާމީހުން ކަމޭ ހިތާށޭ، ހެޔޮކޮށް ހިތާށޭ، ހަމްދަރްދީވާށޭ. މީ އިސްލާމް ދީނުގެ ރިވެތިކަން، އިސްލާމް ދީނުގެ މަތިވެރިކަން. މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅާ ދެމެދުގަ އޮންނަ ގުޅުން ބަދަހި ކުރުމަށްޓަކާ ކުރަންޖެހޭ އެންމެ މުހިއްމު ކަންތައް ނަމާދު. އެހެންވީމަ ނަމާދަށް މި ވަޞިއްޔަތް ކުރައްވަނީ. ދެން އަޅުގަނޑުމެންގެ އަތްދަށުގަވާ، އަޅުގަނޑުމެންގެ ބެލުމުގެ ދަށުގަވާ، އަޅުގަނޑުމެން އެމީހުންނަށްޓަކާ ޚަރަދު ކުރަން ޖެހޭ، އަދި އެމީހުންނަށްޓަކާ އަޅުގަނޑުމެން ހުރިހާ ކަމެއް ކޮށްދޭން ޖެހޭ މީހުން، އަޅުން ނުވަތަ އަޅުގަނޑުމެންގެ އަތްދަށުގަވާ މީހުން، އެމީހުންނަށް ހެޔޮކޮށް ހިތުން. އަދި މި ވަޞިއްޔަތް ކުރުމުން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ، އަޅުގަނޑުމެން އެކަކު އަނެކަކާ މުޢާމަލާތް ކުރާއިރު ކުރަން ޖެހޭނީ ކިހިނެއްކަން. އެއްވެސް މީހަކު އެހެން މީހަކަށްވުރެ މަތިވެރިވެއްޖެނަމަ، އެކަލަ ދަށު މީހާ އޯގާތެރިވާން ޖެހޭނެކަން. އަދި ޚާއްޞަ ގޮތެއްގަ އެމީހަކު ދަށްވެގެން ގޮސް، އޭނައަކީ އަޅުގަނޑުމެންގެ އަތްދަށުގަވާ މިލްކެއް ކަމުގަ ވެއްޖެނަމަ، އޭނައަށް އަދި ވަކިން ބޮޑަށް އޯގާތެރިވާން ޖެހޭނެކަން. މިފަދަ މަތިވެރި ރީތިކަމެއް، ރިވެތިކަމެއް ނޯންނާނެ އެހެން އެއްވެސް ޝަރީޢަތެއްގަ، އެހެން އެއްވެސް ޤާނޫނީ ނިޒާމެއްގަ. އަދި އެހެންވީމަ ކޮންމެއަކަސް އަޅުގަނޑުމެންނަށް މީވެސް އެބަ އެނގޭ ނަމާދުގެ މުހިއްމުކަން. އެހެންވީމަ، ޙަޤީޤަތުގަ އިސްލާމް ދީން އެއީ ވިޔެވިފައިވާ އެއްޗެއް ކަމުގަ އަޅުގަނޑުމެން މިސާލު ޖަހާފި ކަމުގަ ވާނަމަ، ވިޔެވިފައިވާ ރޮދިތަކަކުން ނުވަތަ ވާތަކަކުން ވިޔެވިފައިވާ ގޮށްތަކެއް ޖަހައިގެން ވިޔެވިފައިވާ އެއްޗެއް ކަމުގަ އަޅުގަނޑު މިސާލު ޖަހާފިއްޔާ، އެ ޖެހިފައިވާ ގޮށްތައް މޮހެމުން ގޮސް މި ވިޔެވިފައިވާ އެއްޗެއް ނިއުޅެމުން، ނިއުޅެމުން، ރޫޅެމުން ގޮސް، އޭގެ އެންމެ ފަހުން ނިއުޅޭނެ ގޮށަކީ ނަމާދު. މާނަޔަކީ ނަމާދުގެ ގޮށް މޮހިއްޖެއްޔާ، ނަމާދުގެ ގޮށް ނިއުޅިގެން ހިނގައްޖިއްޔާ، ދެން އިސްލާމް ދީން ނެތިގެން ދިޔައީ. އެހެންމަ ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ އެންމެ ފުރަތަމަ މޮހިގެން ދާނެ ގޮށަކީ އިސްލާމް ދީނަކީ މި ދެންނެވި ފަދައިން ވިޔެވިފައިވާ އެއްޗެއްކަމު ގޮތުގަ އަޅުގަނޑު މިސާލު ޖަހާފިއްޔާ، އޭގެ ގޮށްތައް މޮހެމުން، އޭގެ ރޮދިތައް ނިއުޅެމުން ގޮސް އެންމެ ފުރަތަމަ ނިއުޅިގެން ދާނީ އެ ޙުކުމް، އިސްލާމީ ޝަރީޢަތަށް ޙުކުމް ކުރުމުގެ ގޮށް، އެ ގޮށް މޮހިގެން ދާނެ އެންމެ ފުރަތަމަ. ދެން އެހެން ގޮށްތައް މޮހެމުން މޮހެމުން ގޮސް އެންމެ ފަހުން މޮހެވޭނެ ގޮށަކީ އެއީ ނަމާދު. ނަމާދުގެ ގޮށް މޮހެވިއްޖިއްޔާ ދެން އިސްލާމް ދީން ނެތިގެން ދިޔައީ. ދެން އޭގެ ފަހުގަ އިސްލާމް ދީނުގެ އެއްވެސް އަސަރެއް ނޯންނާނެ. އެހެންމަ އެ ނަމާދު އޮތްހާ ހިނދަކު އިސްލާމް ދީން ދެމިއޮތް އެބައޮތް، އަދި އިސްލާމް ދީނަށް އަޅުގަނޑުމެން ރުޖޫޢަ ވެދާނެ ކަމުގެ އުއްމީދު އެބައޮތް. އެހެންމަ ނަމާދު ނެތިގެން ހިނގައްޖިއްޔާ އެއޮތީ އިސްލާމް ދީން ނެތިގެން ގޮއްސަ. އެހެންވީމަ ނަމާދު މިހާ މުހިއްމުވެގެން އަންނަނީ. އެހެންވީމަ ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަމާދުގެ ވާހަކަ ގެންނަވާއިރުގަ އެހެން ބައިވަރު އަޅުކަންތަކާ އެކީގަ ނަމާދުގެ ވާހަކަ ގެންނަވާފަ އެބަހުރި. ބައެއްފަހަރަށް ޛިކްރު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޛިކްރު ކުރުމުގެ ވާހަކައާ އެކީގަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވަނީ، إن الصلاة تنهى عن الفحشاء والمنكر ولذكر الله أكبر. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވަނީ ހަމަކަށަވަރުން ނަމާދު ފާޙިޝް ކަންތަކާ މުންކަރާތައް ނަހީ ކުރޭ، މާނައަކީ އިންސާނާ އޭނަ ހެޔޮގޮތުގަ އިޚްލާޞްތެރިކަމާ ޚުޝޫޢާއެކީ ނަމާދު ކުރާ ކަމުގަ ވާނަމަ، އޭނަގެ ކިބައިން ފާޙިޝް ކަންތަކާ މުންކަރާތްތައް މުޅިން ނައްތާލޭ. ދެން އަންގަވަނީ، ولذكر الله أكبر. އެންމެ ބޮޑުވެގެންވާ، އެންމެ މަތިވެރިވެގެންވާ އަޅުކަމަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޛިކުރު ކުރުމޭ. އެހެންމަ ޛިކުރާ އެކީގަ މިއޮތީ ނަމާދުގެ ވާހަކަ ގެންނަވާފަ. އެހެންމަ އެނގޭ އެއްޗަކީ ނަމާދަކީ ޛިކުރުގެ ތެރެއިން ހިމެނިގެންވާ ކަމެއްކަން. ދެން ނަމާދުގެ ވާހަކަ ގެންނަވާފަ އެބައިން އެހެން އަޅުކަންތައްތައް މަނާސިކް ނުވަތަ ނުސުކްތަކާ އެކީގަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވަނީ، ރަސޫލުﷲ ފާން ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަންގަވަނީ، ކަލޭގެފާނު ވިދާޅުވާށޭ، قل إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين. ކަލޭގެފާނު ވިދާޅުވާށޭ، ހަމަކަށަވަރުން ތިމަން ކަލޭގެފާނުގެ ނަމާދާ، ތިމަން ކަލޭގެފާނުގެ ނުސުކް، އެއީ ހުރިހާ އަޅުކަންތަކެއް، އަދި ތިމަން ކަލޭގެފާނުގެ ދިރިހުރުއްވުންތަކާ، ތިމަން ކަލޭގެފާނުގެ މަރުވެވަޑައިގަތުންތައް، މި ހުރިހާ ކަންތަކެއް ވަނީ لله رب العالمين، ޢާލަމްތަކުގެ ވެރި، ޢާލަމްތައް ހައްދަވާ ބޮޑުކުރެއްވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށޭ. އެހެން މިތާނގަވެސް މިއޮތީ އެހެން އަޅުކަންތަކާ އެކީގަ ނަމާދުގެ ވާހަކަ ގެންނަވާފަ. އަދިވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިން އެހެން މަތިވެރި މާތް އަޅުކަންތަކާ އެކީގަ ނަމާދުގެ ވާހަކަ ގެންނަވާފަ. އުޟްޙިޔާ ކަތިލުމާ އެކީގަ، فصل لربك وانحر. ކަލޭގެފާނުގެ ހައްދަވާ ބޮޑުކުރެއްވި ކަލާނގެއަށްޓަކާ ނަމާދު ކުރައްވާށޭ، އަދި އެކަލާނގެއަށްޓަކާ ޛަބްޙު ކުރައްވާށޭ، އުޟްޙިޔާ ކަތިލައްވާށޭ. އެހެންވީމަ މި އަޅުކަމާ އެކީގަވެސް ނަމާދު ގެންނަވާފަ އެބައިން. އަދިވެސް އަންގަވަނީ ޒަކާތާ އެކީގަ ނަމާދުގެ ވާހަކަ އެތައް ފަހަރަކު ކީރިތި ޤުރްއާންގަ އައިސްފަވޭ. އޭގެ ތެރޭގަ وأقيموا الصلاة وآتوا الزكاة، ނަމާދު ޤާއިމް ކުރާށޭ އަދި ޒަކާތް ދޭށޭ. ކީރިތި ޤުރްއާނުގެ އެތައް އާޔަތެއްގަ އެތައް ފަހަރަކު ތަކުރާރު ވެ އައިސްފަ އޮންނާނެ. ދެން ރޯދަ، ކެތްތެރިކަމާ އެކީގަ، واستعينوا بالصبر والصلاة، ކެތްތެރިކަމުންނާ ނަމާދުން ތިބާ މީހުން ވާގި އެދޭށޭ. އެހެންވީމަ މިފަދައިން ހެޔޮ ކަންތައްތަކާ ނަމާދު އޮތީ ގުޅިފަ. އެހެންވީމަ އެނގޭ އެއްޗަކީ ނަމާދަކީ އޭގެ ތެރޭގަ ހެޔޮ ކަންތައްތައް އެކުލެވިފައިވާ، ހެޔޮ ކަންތައްތައް އޭގެ ތެރެއަށް ލާ މެހިފައިވާ މަތިވެރި މާތް އަޅުކަމެއްކަން. އެހެންވެގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުއުމިނުންގެ ސިފަތައް ގެންނެވި އިރުގަ، ސޫރަތުލް މުއުމިނޫނުގަ މުއުމިނުންގެ ސިފަތައް ގެންނެވި އިރުގަ އެ ސިފަތައް ފައްޓަވާފަ އޮންނާނީ ވެސް ނަމާދުން، ނިންމަވާފަ އޮންނާނީ ވެސް ނަމާދުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވަނީ، قد أفلح المؤمنون، މުއުމިނުންނަށް ފަލާޙް ލިބިއްޖެ. ހަމަ ކަށަވަރުން މުއުމިނުންނަށް ފަލާޙް ލިބިއްޖެ. ދެން ކޮބާތޯ މުއުމިނުންގެ ސިފަތަކީ؟ އެންމެ ފުރަތަމަ ވެސް އޮންނާނީ ނަމާދުގެ ވާހަކަ. الذين هم في صلاتهم خاشعون. އެމީހުންނަކީ އެމީހުންގެ ނަމާދުގަ ޚުޝޫޢަވެރިވާ މީހުންނޭ. ދެން މިހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންގެ ސިފަތައް ގެންނަވަމުން އައިސް އެންމެ ފަހުން ނިންމަވާލައްވާފަ އޮންނާނީ ވެސް ނަމާދުގެ ވާހަކައިން. އަންގަވަނީ، والذين هم على صلاتهم يحافظون. އެމީހުންނަކީ އެމީހުންގެ ނަމާދަށް ރައްކާތެރިވާ މީހުންނޭ. ނަމާދަށް ރައްކާތެރިވާ މީހުންނޭ. ދެން އެމީހުންނަށްޓަކާ އޮތީ ކޮން ޖަޒާއެއްތޯ؟ أولئك هم الوارثون. އެމީހުންނަކީ އެ ވާރިޘުންނަކީ، ވާރުތަވެރިންނަކީ. ކޮން އެއްޗެއް ވާރުތަ ކުރާ ބައެއްތޯ؟ الذين يرثون الفردوس. ފިރްދައުސް އޭ މި ކިޔުނު ސުވަރުގެ ވާރުތަ ކުރާ ބަޔަކީ އެމީހުންނޭ. هم فيها خالدون. އަދި އެމީހުންނަކީ އެ ސުވަރުގޭގަ، އަދި ފިރްދައުސްގެ އެ ކިޔުނު ސުވަރުގޭގަ ދެމި ތިބޭނެ ބައެކޭ. ފިރްދައުސްއަކީ ސުވަރުގެތަކުގެ ތެރެއިން އެންމެ މަތިވެރި ސުވަރުގެ. ސުވަރުގެއަކީ އެންމެ ސުވަރުގެއެއް ނޫން، ބައިވަރު ސުވަރުގެތަކެއް. މި ސުވަރުގެތަކުގެ ތެރެއިން އެންމެ މަތިވެރި ސުވަރުގެއަކީ އަލް ފިރްދައުސް. އެހެންވީމަ މިދެންނެވި ފިރްދައުސް ލިބޭނެ ބަޔަކީ އެއީ ނަމާދު ކުރުމުގަ ޚުޝޫޢަވެރިވާ މީހުން، އަދި ނަމާދަށް ރައްކާތެރިވާ މީހުން. ދެން މި ދެ ކަންތަކުގެ މެދުގަ އައިސްފައިވާ އެހެން ހެޔޮ ސިފަތައް ވެސް ލިބިގަންނަ މީހުން. އެހެންވީމަ މީން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ އަޅުގަނޑުމެން ސުވަރުގެވަންތަވެރިންނަށް ވާން ބޭނުން ކަމުގަ ވާނަމަ އަޅުގަނޑުމެން ޖެހޭނެ ނަމާދަށް ފަރުވާތެރިވާން، ނަމާދަށް ރައްކާތެރިވާން، ނަމާދު އެ ކުރަން އޮންނަ އެންމެ ހެޔޮ ގޮތަކަށް ކުރަން. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަމާދާ ބެހޭގޮތުން އަޅުގަނޑުމެންނަށް އަންގަވާފަ އޮތް އެންގެވުންތަކަށް ބަލާއިރު، ހަމައެކަނި ނަމާދު ކުރާށެކޭ ނޫން އަންގަވަނީ. އެކަމަކު ގިނަ އަމުރުފުޅުތަކުގަ އޮންނާނީ وأقيموا الصلاة، ނަމާދު ޤާއިމް ކުރާށޭ. ނަމާދު ޤާއިމް ކުރުމަކީ ނަމާދު ކުރުމަށްވުރެން އަދި މަތީ ދަރަޖައެއް. ނަމާދު ކުރުމަކީ އާދައިގެ ގޮތަކަށް މީހަކު ހަމަ ނަމާދު ޖެހުމުން ނަމާދު ކޮށްލާ ކޮށްލީމަ ނިމުނީ. އެކަމަކު އެއަށްވުރެން މަތިވެރި ދަރަޖައެއް ނަމާދު ޤާއިމް ކުރުމަކީ. ނަމާދު ޤާއިމް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ޖަމާޢަތުގެ ނަމާދަށް ފަރުވާތެރިވުން. އަދި އެ ނަމާދަށް އަންނަ އައުމުގަ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚުޝޫޢަވެރިކަމާ އެކީގަ އެކަލާނގެ ޙަޟްރަތުން ދަރުމަ އެދިގެން އައުން. ނަމާދަށް އައުމުގަ އެ ނަމާދުގެ ސުންނަތްތަކަށް ރައްކާތެރިވުން. އަދި ނަމާދު ކުރުމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހަނދުމަ ކުރަމުން، އެކަލާނގެ ޛިކުރު ކުރަމުން އެ ނަމާދު ކުރުން. އެހެން އެއްވެސް ފަރާތެއް ހިތަށް ގެނައުމުގެ ބަދަލުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހިތަކަށް ބާއްވައިގެން ނަމާދު ކުރުން. ދެން ނަމާދު ކޮށް ނިމުމަށްފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ޛިކުރު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޛިކުރު ކުރުން. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އިސްތިޣްފާރު ކުރުން. މިގޮތަށް އެންމެ ހެޔޮ ގޮތުގަ ނަމާދު ޤާއިމް ކުރުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ. އަދި ދެން އަމުރުފުޅުތައް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަމާދާ ބެހޭގޮތުން އަމުރުފުޅުތައް އަޅުގަނޑުމެންނަށް ބާވާލައްވާއިރުގަ މި އަންގަވަނީ ނަމާދަށް ރައްކާތެރިވުމަށް. حافظوا على الصلوات والصلاة الوسطى. ނަމާދުތަކަށާ އަދި މެދު ނަމާދަށް ތިބާ މީހުން ރައްކާތެރިވާށޭ. މިހެން އެތައް ބައިވަރު އަމުރުފުޅުތަކެއް ނަމާދާ ބެހޭގޮތުން އަޅުގަނޑުމެންނަށްޓަކާ އެބައޮތް. ދެން ނަމާދުގެ މުހިއްމުކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކަށް އެއްވެސް ފުރުޞަތެއް ނުދެއްވާ ނަމާދު ދޫކޮށްލާކަށެއް. އަޅުގަނޑުމެންގެ ތެރެއިން އަންހެނުން އެމީހުންގެ ޙައިޟުގެ ނިފާސް ދުވަސްވަރު ފިޔަވާ، ދެން ހަމަ އެއްވެސް ފުރުޞަތެއް އިންސާނުންނަކަށް، އާދަމުގެ ދަރީންނަކަށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިމާމްވެގެން ތިބި އެކަލާނގެ އަޅުންނަކަށް ނޯންނާނެ ނަމާދު ދޫކޮށްލާނެ. އެހެން ހުރިހާ އަޅުކަންތަކެއް ދޫކޮށްލާނެ ފުރުޞަތުތައް އޮންނާނެ. މިސާލަކަށް، ރޯދަ، އަޅުގަނޑުމެން ދަތުރުމަތީގަ ވެއްޖެނަމަ ރޯދަ ދޫކޮށްލުމުގެ ފުރުޞަތު އެބައޮތް. އަޅުގަނޑުމެން ބަލިވެއްޖެ ކަމުގަ ވާނަމަ ރޯދަ ދޫކޮށްލުމުގެ ފުރުޞަތު އެބައޮތް. ޒަކާތް، އަޅުގަނޑުމެން ފަޤީރު ވެއްޖެ ކަމުގަ ވާނަމަ ޒަކާތް ދައްކާކަށް ނުޖެހޭ. ޙައްޖު، އަޅުގަނޑުމެން ފަޤީރު ކަމުގަ ވެއްޖެނަމަ ޙައްޖަށް ދާކަށް ނުޖެހޭ. ނުވަތަ ބަލިކަށިވެގެން ވެސް ޙައްޖަށް ނުގޮސް ހުރުމުގެ ފުރުޞަތު އެބައޮތް. އަދި މުއްސަނދިކަމާ ފުރިހަމަ ޞިއްޙަތާ އޮތްކަމުގަ ވިޔަސް، މަގުގެ އަމާންކަން ނެތްކަމުގަ ވިޔަސް ޙައްޖަށް ނުގޮސް ހުރުމުގެ ފުރުޞަތު އެބައޮތް. އެކަމަކު ނަމާދަށް މިގޮތަށް އެއްވެސް ފުރުޞަތެއް ނެތް. ހަމައެކަނި އަޅުގަނޑުމެންގެ ތެރޭގަ ހިމެނޭ އަންހެން އުޚްތުންނަށް އެކަނބަލުންގެ ޙައިޟު ނިފާސްގެ ދުވަސްވަރު ފިޔަވާ، ދެން ހަމަ އެއްގޮތަކަށް ވެސް ނޯންނާނެ މުސްލިމަކަށް އޭނަގެ ނަމާދު ދޫކޮށްލާނެ ފުރުޞަތެއް. ނަމާދު ދޫކޮށްލުމަށްޓަކާ އޭނަ ކޮން ފުރުޞަތެއް އޮތީ؟ ނަމާދު ކުރުމަށްޓަކާ އޭނަޔަށް ވުޟޫ ކުރުމަށް ފެން ނުލިބިއްޖިއްޔާ ތަޔައްމަމް ކޮށްގެން ނަމާދު ކުރަން އެބަޖެހޭ. ފެން ނުލިބުނު މީހާ އޭނަޔަށް ތަޔައްމަމް ކުރާނެ، ވެލިވެސް ނުލިބުނު މީހާ، ފިޤުހުވެރިން ކިޔަނީ فاقد الطهورين. ދެ ޠުހޫރު އޭނަޔަށް ނުލިބުނީ، މާނައަކީ ވުޟޫއެއް ވެސް ނުކުރެވުނު، ތަޔައްމަމް ވެސް ނުކުރެވުނު، އެހެން ވެއްޖެއްޔާ އޭނަ ވުޟޫ ނުކޮށް ތަޔައްމަމް ނުކޮށް ވެސް ނަމާދު ކުރަން ޖެހޭނެ. ދެން އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކު އޭނަ ކޮޅަށް ހުރެގެން ނަމާދު ކުރަން ޖެހޭ އިރުގަ، ފަރުޟު ނަމާދުތައް ކޮޅަށް ހުރެގެން ކުރެވޭ މީހާ ކޮޅަށް ހުރެގެން ކުރުން އެއީ ކޮންމެހެން ކުރަން ޖެހޭ ކަމެއް. ކޮޅަށް ހުރުމަކީ އެއީ ރުކުނެއް. ކޮޅަށް ހުރެގެން ނުކުރެވޭ މީހާ އޭނަ އިށީނދެ އިނދެގެން ނަމާދު ކުރަން އެބަޖެހޭ. އިށީނދެ އިނދެގެން ނުކުރެވޭ މީހާ އޭނަ އަރިއަށް އޮށޯވެގެން ވެސް ނަމާދު ކުރަން އެބަޖެހޭ. ދެން އަރިއަށް އޮށޯވެގެން ވެސް އޭނަގެ އެއްވެސް ޙަރަކާތެއް ނެތް މީހާ އޭނަ ލޮލުން ވެސް ނަމާދު ކުރަން އެބަޖެހޭ. އެފަދައިން ވެސް ނަމާދު ނުކުރެވޭ މީހާ އޭނަގެ ހިތުގަ ނަމާދުގެ ރުކުންތައް، ނަމާދުގަ ކުރަންޖެހޭ ކަންތައް ހިތުގަ ހިންގައިގެން ވެސް ނަމާދު ކުރަން ޖެހޭ. މާނައަކީ ނަމާދު ދޫކޮށްލާނެ ހަމަ އެއްވެސް ފުރުޞަތެއް އެއްވެސް މީހަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފައެއް ނުވޭ. ކުރިން ދެންނެވި ފަދައިން ޙައިޟު ނިފާސްވެރިޔާ ފިޔަވާ. އަދި އަޅުގަނޑުމެންނަށްޓަކާ ނަމާދު ދޫކޮށްލާނެ ހަމަ އެއްވެސް ފުރުޞަތެއް ނެތް. ކިހިނެއްތޯ ނަމާދު ދޫކޮށްލާނީ؟ އަޅުގަނޑުމެން ހަނގުރާމާގެ ޙާލަތުގަ ވިސްނާވަޑައިގަންނަވާ، ހަނގުރާމާގެ ޙާލަތަށް ވުރެން މީހުން ހާސްވާން ޖެހޭ، މަޝްޣޫލުވާން ޖެހޭ ޙާލަތެއް ނާންނާނެ. ހަނގުރާމާގެ ޙާލަތުގަ މިސާލަކަށް މިޒަމާނުގަ އަޅުގަނޑުމެން ތިބިތާ ތިބެގެން، އަޅުގަނޑުމެން ދޫކޮށްލާ ރޮކެޓަކުން ޢަދުއްވުންނަށް، ދުޝްމަނުންނަށް ޙަމަލާ ދިން ކަމުގަ ވިޔަސް، ނުވަތަ އެމީހުން ވެސް އަޅުގަނޑުމެންނާ ދިމާއަށް އެއްލާ ބޮމަކުން، ނުވަތަ އަޅުގަނޑުމެންނާ ދިމާއަށް ދުއްވާލާ ރޮކެޓަކުން ޙަމަލާ ދިން ކަމުގަ ވިޔަސް، ކުރީ ޒަމާނުގަ މި ހަނގުރާމަ މިކުރެވެނީ ކަނޑިޔާ، ބަނޑިޔާ، ލޮންސިޔާ ނުވަތަ ބަޑިއެއް ވެސް ނޫރޭ. ކަނޑިޔާ، ލޮންސިޔާ، ތީރާ މިފަދަ އެއްޗެތި ހިފައިގެން ގޮސް، ދުޝްމަނުންނާ އަޅުގަނޑުމެން މުސްލިމުންނާ ހަމަ ކުރިމަތިލާގެން މި ހަނގުރާމަ ކުރަނީ. ކުރާއިރުގަ ކާފަރުން ދުޝްމަނުން މި އަންނަނީ އަޅުގަނޑުމެން ކަތިލާން. އަޅުގަނޑުމެން ވެސް މިދަނީ އެމީހުން ކަތިލާން. އެހެންވީމަ އަޅުގަނޑުމެން އެބަޖެހޭ އަމިއްލަ ނަފްސު ޙިމާޔަތް ކުރަން. އަމިއްލަ ނަފްސު ޙިމާޔަތް ކުރުމަށްޓަކާ އެބަޖެހޭ އަޅުގަނޑުމެންގެ ހަތިޔާރު އުފުލާން. އެމީހުންގެ ލޭ އޮހޮރުވާން. އެމީހުން އެ އަންނަނީ އަޅުގަނޑުމެންގެ ލޭ އޮހޮރުވާން. އެހެންވީމަ އެމީހުންގެ ތޫނު ކަނޑިތައް، ޚަންޖަރުތައް ހިފައިގެން އަންނައިރުގަ، އަދި ދުރުގާ ތިބެގެން އެމީހުންގެ ލޮންސިތައް އަޅުގަނޑުމެންނާ ދިމާއަށް އުކަމުން ދާއިރުގަ، އަދި އެއަށްވުރެސް ދުރުގާ ތިބެގެން އެމީހުންގެ ތީރުތައް އަޅުގަނޑުމެންނާ ދިމާއަށް ނުލާހިކު ހުނަރުވެރިކަމާއެކީ އުކަމުން ދާއިރުގަ، އެމީހުންގެ މި ޙަމަލާތަކުން އަޅުގަނޑުމެން ރެކެން ޖެހޭ. އެ ރެކުމަށްޓަކާ އަބަދު ތިބެން ޖެހޭނީ ޙަރަކާތްތަކެއްގެ ތެރޭގަ. ޙަރަކާތްތަކެއްގެ މެދުގަ މަޝްޣޫލުވެގެން އަބަދު އުޅެން ޖެހޭނީ. އެކަމަކު އެ ޙާލަތުގަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކަށް ރުޚްޞާއެއް ޢުޛުރެއް ނުދައްކަވާ އަޅުގަނޑުމެން ނަމާދު ދޫކޮށްލާކަށެއް، ނަމާދު ނުކޮށް ފަސްކުރާކަށެއް. އަންގަވަނީ އެވަގުތުގަވެސް ހަމަ ނަމާދު އޭގެ ވަގުތުގަ ކުރަން ޖެހޭނެ. ނަމާދު އޭގެ ވަގުތުގަ ކުރަން ޖެހޭނެ. އެކަމަކު ހަނގުރާމާގެ ޙާލަތަކީ ތަފާތު ޙާލަތަކަށް ވާތީވެ، މި އޮންނަނީ ޞަލާތުލް ޚައުފް، ބިރުވެރިކަމުގެ ނަމާދު އަޅުގަނޑުމެންނަށްޓަކާ ޝަރުޢުކޮށްދެއްވާފަ. އެހެންވީމަ އެ ބިރުވެރިކަމުގެ ޙާލަތުގަ، ހަނގުރާމާގެ ޙާލަތުގަ ނަމާދު ކުރާނީ ތަފާތު ގޮތަކަށް. އަޅުގަނޑުމެން މުސްލިމުން މިސާލަކަށް ތަފާތު ގޮތްތަކެއް އެބަހުރި. ކީރިތި ޤުރްއާނުގެ އޭގެ ތެރެއިން ބައެއް ގޮތްތައް އެބަ ސޫރަތުއް ނިސާގަ ބަޔާންކޮށްދެއްވާފަ. މިސާލަކަށް އަޅުގަނޑުމެން ދެ ސަފަށް ބަހާލާގެން އިމާމް މީހާޔަކީ އެއް ސަފު ނަމާދު ކުރާއިރު އަނެއް ސަފު މީހުން ތިބޭނީ ފާރަޔަށް. އެއްކަލަ އެއް ސަފުގެ މީހުން ރަކަޢަތެއް ފުރިހަމަ ކުރީމަ، އެމީހުން ދެން ފާރަވެރިކަމަށް ތެދުވެފަ، އަނެއް ބައި މީހުން އަނެއްކާ އިމާމާއެކީ ނަމާދު ފުރިހަމަ ކުރާނެ. މިކަހަލަ ގޮތަކަށް ކޮންމެވެސް ނަމާދު އޭގެ ހައިއާ ތަފާތުވެގެން ހިނގައްޖެ. އެހެންނަމަވެސް ނަމާދު ދޫކޮށްލާކަށް އެއްވެސް ޢުޛުރެއް ނުލިބުނު. މާނައަކީ އެ ޙާލަތުގަވެސް ނަމާދު ކުރަން އެބަޖެހޭ. އެހެންވީމަ ނަމާދު ދޫކޮށްލުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ޢުޛުރެއް ލިބޭނެ ނަމަ، ބަލި ޙާލުގަ ލިބުނިސް، އެކަމަކު ބަލި ޙާލުގަ ޢުޛުރެއް ނުލިބުނު. ދެން ނަމާދު ދޫކޮށްލުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ޢުޛުރެއް ލިބޭނެ ނަމަ، ހަނގުރާމާގެ ޙާލަތުގަ، ހަނގުރާމަ ކުރަމުން ދާއިރުގަ، ހަނގުރާމާގެ ޙާލަތުގަ ދެ ލަޝްކަރު ބައްދަލުވެގެން ހަނގުރާމާގެ މައިދާނުގަ، ހަނގުރާމާގެ މައިދާނުގަ ތިބި ހަނގުރާމަވެރީންނަށް ނަމާދު ދޫކޮށްލުމުގެ ފުރުޞަތު ލިބުނީސް، ނަމާދު ދޫކޮށްލުމަށްޓަކާ އެއްވެސް ޢުޛުރެއް އޮންނަ ކަމުގަ ވާނަމަ. އެކަމަކު އެ ހަނގުރާމަވެރީންނަށް، ހަނގުރާމާގެ މައިދާނުގަ ހަނގުރާމަ ހިނގަމުން ދާއިރުގަވެސް ނަމާދު ދޫކޮށްލާކަށް އެމީހުންނަކަށްވެސް ފުރުޞަތެއް ނެތް. އެހެންވެއްޖެއްޔާ އެއަށްވުރެ މާ އައުލާކަން ބޮޑުވެގެން ވާނެ އަޅުގަނޑުމެންނަށް ނަމާދު ދޫކޮށްލަން ފުރުޞަތު ނެތުން. އެހެންވީމަ، ނަމާދު ދޫކޮށްލާނެ ހަމަ އެއްވެސް ފުރުޞަތެއް އަޅުގަނޑުމެންނަށްޓަކާ ނެތް. އެހެންވެގެން މި އޮންނަނީ، بين الرجل وبين الكفر ترك الصلاة. ކީރިތި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅު، އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވަނީ، بين الرجل وبين الكفر ترك الصلاة. މީހާޔާ ކުފްރާ ދެމެދުގަ ވަނީ ނަމާދު ދޫކޮށްލުމޭ. މާނަޔަކީ، އެމީހަކު އަޅުގަނޑުމެންގެ ތެރެއިން މުސްލިމުން މިތިބީ އިސްލާމް ދީނުގެ ހިޔާވަހިކަމުގެ ތެރޭގަ. މި ހިޔާވަހިކަމުން ނުކުމެގެން ކުފްރަށް އަޅުގަނޑުމެން ހުރަސްކުރުމަށްޓަކާ، ގިރާކުރުމަށްޓަކާ މިއޮތީ ހަމައެކަނި ނަމާދު. މާނަޔަކީ ނަމާދު ދޫކޮށްލުމަކީ އެއްކަލަ އިސްލާމް ދީނުގެ ހިޔާވަހިކަމުން ނުކުމެގެން ކުފްރުގެ ތެރެއަށް ދިޔުން. މިސާލަކަށް، އަޅުގަނޑުމެން މިތިބީ މިސްކިތުގެ ތެރޭގަ. މި މިސްކިތާ، މިސާލަކަށް މިސްކިތާ މިހިރަ މަގާ، މީހުން ހިނގާ ބިގާވެ އުޅޭ މަގެއް އަޅުގަނޑުމެންނާ ޖެހިގެން މިއޮތީ. އެ މަގާ މިސްކިތާ މީ ވަރަށް ތަފާތު. މިސްކިތް މީ އަޅުކަން ކުރުމަށް ޚާއްޞަ ކުރެވިފައިވާ ތަނެއް. މަގަކީ މީހުން ހިނގާ ބިގާވުމަށް އުޅުމަށް ޚާއްޞަ ކުރެވިފައިވާ ތަނެއް. އެކަމަކު މި މިސްކިތާ މިހިރަ މަގާ މި ދެމެދުގަ އޮތް އެއްޗަކީ ހަމައެކަނި މިހިރަ ފާރު ކަމުގަ ވާނަމަ، ހަމަ އެ ފާރު ހުރަސްކޮށްލާފަ ވަރިހަމަ އެތަނުން ދޮރެއް ކަނޑާގެން ކަމުގަ ވިޔަސް، ނުވަތަ އެނޫން ގޮތަކަށް ވިޔަސް، އެ ފާރު ހަމަ ހުރަސްކޮށްލުމާ އެކީގަ މީހާ ހުންނާނެ މަގުމަތީގަ. އެހެންވެއްޖިއްޔާ، އަޅުގަނޑުމެންނާ މިސްކިތުގަ ތިބޭ މީހުންނާ މި މަގާ ދޭތެރޭގަ އޮތް އެއްޗަކީ ފާރު ކަމުގަ ވާނަމަ، އެއްކަލަ ފާރު ހަމަ ހުރަސްކޮށްލީ އޭތި އެމީހާ ހުރީ މަގުމަތީގަ. އެގޮތަށް އިސްލާމް ދީނުގެ ހިޔާވަހިކަމުގަ ހުންނަ މީހާޔާ ކުފްރާ ދެމެދުގަ އޮންނަ އެއްޗަކީ ނަމާދު. މާނަޔަކީ އޭނަ ނަމާދު ދޫކޮށްލާފި ކަމުގަ ވާނަމަ، އެކަމަށް އިސްލާމް ދީނުގެ ސަރަޙައްދު ކަޑައްތުކޮށްލާފަ އޭނައަށް އެ ނިކުމެވުނީ ކާފަރުކަމުގެ ތެރެއަށް. އެހެންވީމަ، އަޅުގަނޑުމެން މި އިސްލާމީ ހިޔާވަހިކަން އަޅުގަނޑުމެންނަށް ޙިމާޔަތް ދޭން ބޭނުންވާ ކަމުގަ ވާނަމަ، އިސްލާމީ ހިޔާވަހިކަމުން ޙިމާޔަތް ލިބިގަންނަން އަޅުގަނޑުމެން ބޭނުންވާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން އެބަ ޖެހޭ މި އިސްލާމީ ހިޔާވަހިކަމުގެ ތެރޭގަ އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސު އޮބަހައްޓަން. އަމިއްލަ ނަފްސު އޮބަހެއްޓުމަށްޓަކާ ޖެހޭ އަޅުގަނޑުމެން ނަމާދު ކުރަން. އެއީ ނަމާދު ދޫކޮށްލާފިއްޔާ، އެއްކަލަ އިސްލާމީ ހިޔާވަހިކަމުގެ ސަރަޙައްދު ފަހަނަޅާފަ އަޅުގަނޑުމެންނަށް ކާފަރުކަމުގެ ތެރެއަށް ނުކުމެވުނީ. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް މި ޚަބަރު ދެއްވަނީ، މީހާޔާ ކުފްރާ ދެމެދުގަ ވަނީ ނަމާދު ދޫކުރުމޭ. މާނަޔަކީ ނަމާދު ދޫކޮށްފިއްޔާ އޮތީ އޭނަ ކުފްރު، އޭނަ އިސްލާމް ދީން ކަޑައްތުކޮށްލާފަ، އިސްލާމް ދީނުގެ އިން އެ ޙައްދު ގިރާކޮށްލާފަ، ކާފަރުކަމުގެ ތެރެއަށް ނުކުމެފައި. އެމާ އަޅުގަނޑުމެން ކާފަރުކަމުގެ ތެރެއަށް ނުނުކުތުމަށްޓަކާ، ކާފަރުކަމުން އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސު ޙިމާޔަތްކުރުމަށްޓަކާ، އަދި އިސްލާމީ ހިޔާވަހިކަމުގެ ޙިމާޔަތުން އަޅުގަނޑުމެން ހިޔާވަހިކަމާ ޙިމާޔަތް ލިބިގަތުމަށްޓަކާ އަޅުގަނޑުމެން ޖެހޭ ނަމާދަށް ރައްކާތެރިވާން، ނަމާދު ކުރާން. އެހެންވީމަ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އެހެން ޙަދީޘްފުޅެއްގަ އޮންނަނީ، العهد الذي بيننا وبينهم الصلاة. އަހަރެމެންނާ އެމީހުންނާ ދެމެދުގައިވާ ޢަހްދަކީ ނަމާދެއް. فمن تركها فقد كفر. ފަހެ ނަމާދު ދޫކޮށްލާފި މީހާ ފަހެ ހަމަކަށަވަރުން ކާފަރު ވެއްޖެ. އާދެ، އެހެންވީމަ، ނަމާދު ދޫކޮށްލާފި މީހާ ކާފަރު ވެއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ޖެހޭ، އަޅުގަނޑުމެން އިސްލާމް ދީނުގަ ފާޟިލް ސާބިތު ކުރުމަށްޓަކާ ނަމާދަށް ފަރުވާތެރިވާން. އެމަ ނަމާދަށް ފަރުވާތެރި ނުވާ މީހުންގެ މިސާލަކީ ކޮބާތޯ؟ ނަމާދަށް ފަރުވާތެރި ނުވާ މީހުންގެ މިސާލަކީ ފިރްޢައުނުގެ މިސާލް. އަދި ނަމާދަށް ފަރުވާތެރި ނުވާ މީހާ ޤިޔާމަތް ދުވަހުން ވާނީ ފިރްޢައުނާ އެކީގަ، ޤާރޫނާ އެކީގަ، ހާމާނާ އެކީގަ، ނުވަތަ އުބައްޔު އިބްނު ޚަލަފާ އެކީގަ. މި އަޅުގަނޑުމެންނަށް ކީރިތި މާ ރަސޫލުﷲ މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަޢަލާ އާލިހި ވަސައްލަމް ދެއްވާ ޚަބަރު. އަދި މި ރަސޫލުﷲ ގެފާނުގެ ޙަދީޘްފުޅުގަ އެކަލޭގެފާނު މި އަންގަވަނީ، ޢަބްދުﷲ އިބްނު ޢަމްރު އިބްނު ޢާޞް ރަޟިޔަﷲ ޢަންހުމާ ރިވާކުރައްވާ ޙަދީޘްގަ އެކަލޭގެފާނު ވިދާޅުވަނީ، أن النبي صلى الله عليه وسلم ذكر الصلاة يوما فقال. ޢަބްދުﷲ އިބްނު ޢަމްރު އިބްނު ޢާޞް ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެއް ދުވަހެއްގަ ނަމާދުގެ ވާހަކަ ނަންގަންނަވުމަށްފަހުގަ ދެން ޙަދީޘް ކުރެއްވިއޭ، من حافظ عليها، އަދި ފަރުޟު ނަމާދުގެ ވާހަކަ އެކަލޭގެފާނު މި ޛިކުރު ކުރައްވަނީ، ޛިކުރު ކުރައްވާފަ މި ޙަދީޘް ކުރައްވަނީ، من حافظ عليها كانت له نورا وبرهانا ونجاة يوم القيامة. މި ނަމާދުތަކަށް ރައްކާތެރިވެއްޖެ މީހާއަށްޓަކާ އެ ނަމާދުތައް ވާހުށީ ނޫރެއް ކަމުގައި، އަދި ބުރްހާނެއް ކަމުގައި، މާނަޔަކީ ޙުއްޖަތެއް ކަމުގައި، އަދި ސަލާމަތެއް، ޤިޔާމަތް ދުވަހުގަ ސަލާމަތެއް ކަމުގައި، އަދި މި ނަމާދުތަކަށް ރައްކާތެރިވެއްޖެ މީހާއަށްޓަކާ ޤިޔާމަތް ދުވަހުން ނަމާދު ވާހުށީ އޭނާއަށްޓަކާ ނޫރެއް ކަމުގައި، ބުރްހާނެއް ކަމުގައި، އަދި ސަލާމަތެއް ކަމުގައި. ومن لم يحافظ عليها لم تكن له نورا ولا برهانا ولا نجاة. އަދި މި ނަމާދަށް ރައްކާތެރި ނުވާ މީހާއަށްޓަކާ ޤިޔާމަތް ދުވަހުން އެ ނަމާދު އެއީ ނޫރަކަށްވެސް ނުވާނެ، ބުރްހާނަކަށްވެސް ނުވާނެ، އަދި ސަލާމަތަކަށްވެސް ނުވާނެ. وكان يوم القيامة مع قارون وفرعون وهامان وأبي بن خلف. އަދި އެމީހާ، އަދި ނަމާދަށް ރައްކާތެރި ނުވާ މީހާ، އޭނަ ޤިޔާމަތް ދުވަހުގަ ވާހުށީ ޤާރޫނާ އެކީގައި، އަދި ފިރްޢައުނާ އެކީގައި، އަދި ހާމާނާ އެކީގައި، އަދި އުބައްޔި އިބްނު ޚަލަފްއާ އެކީގައި. ވިސްނާވަޑައިގަންނަވާ، މީ ޝިރްކުގެ ކުފުރުގެ އެންމެ މަތީ މީސް މީހުން. ފިރްޢައުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއިން އުރެދި އޭނަޔަކީ އިލާހެއްކަމަށް ރައްބެއްކަމަށް ދަޢުވާކުރި ކަލޭގެ. ހާމާން، މި ފިރްޢައުނުގެ ވަޒީރު. ޤާރޫން، ފިރްޢައުނާ ހާމާނާ އެކީގަ އެދެމީހުންނަށް ވާގިދީ އުޅުނު މުއްސަނދި ކަލޭގެ. އުބައްޔި އިބްނު ޚަލަފް، ޤުރައިޝު ވަންހާގެ މުޝްރިކުންގެ ބޮޑުންގެ ތެރެއިން އެންމެ އަރާހުރި އެކަކު. އެހެންވީމަ، މި މީސް މީހުންނާ އެކީގަ ވާނީ ކާކުތޯ؟ ނަމާދަށް ރައްކާތެރި ނުވާ މީހާ. އެހެންވީމަ، ނަމާދަށް ރައްކާތެރި ނުވާ މީހާ އޭނަ ޤިޔާމަތް ދުވަހުގަ ވާހުށީ ފިރްޢައުނާ އެކީގަ، ހާމާނާ އެކީގަ، ޤާރޫނާ އެކީގަ، އުބައްޔި އިބްނު ޚަލަފާ އެކީގަ. އެހެންވެއްޖިއްޔާ، މި މީސް މީހުންގެ ނިމުން ކޮންތާކުތޯ ވާނީ؟ ނަރަކާގަ. އެހެންވީމަ، އަދި ނަރަކާގަ ވެސް އާދައިގެ ދަރަޖައެއްގައި ނޫން، ނަރަކާގެ އެންމެ އަޑީގަ އެންމެ ވަރުގަދަ ޢަޛާބުގަ މި މީސް މީހުން ވާހުށީ. އަދި ހާމާނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއިން އުރެދި އޭނަޔަކީ އިލާހެއްކަމަށް ރައްބެއްކަމަށް ދަޢުވާކުރި ކަލޭގެ. މިކަމަށް ވާގިދީ އޭނަގެ ވަޒީރެއް ގޮތުގަ އުޅުނު މީހަކީ ހާމާން. އަދި މިދެމީހުންނަށް ވާގިދީ، މިދެމީހުންނަށް ހިތްވަރުދީ، އެމީހުންނަށް ރަޙްމަތްތެރިކަމާ އެކީގަ އަޅާލުމާއެކީ އެހީތެރިކަން ދީ އުޅުނު މީހަކީ ޤާރޫން. ދެން މި މީސް މީހުންނަށް ވާނީ ނަރަކާގެ އެންމެ އަޑީގަ. ދެން އުބައްޔި އިބްނު ޚަލަފަކީ ޤުރައިޝު ވަންހާގެ މުޝްރިކުންގެ ތެރެއިން ކީރިތި މާތް ރަސޫލުﷲ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަޢަލާ އާލިހި ވަސައްލަމައަށް އެންމެ ގިނައިން ދުއްތުރާތައްކޮށް، އެކަލޭގެފާނަށް އުނދަގޫކޮށް އުޅުނު މުޝްރިކުންގެ ތެރެއިން އެންމެ އަރާހުރި އެކަކު. އެހެންވީމަ އޭނަ ވާނީ ކޮންތާކުތޯ؟ ހަމަ ޔަޤީނުންވެސް ނަރަކާގެ އެންމެ ދަށު ދަރަޖާގަ. އެހެންވީމަ މިފަދަ މީސް މީހުންނާ އެކީގަ ވާ މީހާ ވާނީ ވަރަށް ވަރުގަދަ ވޭން ދެނިވި ޢަޛާބެއްގަ. އާދައިގެ ޢަޛާބެއްގަ ނޫން، ވަރަށް ވަރުގަދަ، ވަރަށް ވަރުގަދަ، ވަރަށް ވޭންދެނިވި ޢަޛާބެއްގަ. އެހެންވީމަ އެފަދަ ވޭންދެނިވި ޢަޛާބެއްގަ ވުމުން ސަލާމަތްވުމަށްޓަކާ އަޅުގަނޑުމެންނަށް އޮތީ ނަމާދަށް ރައްކާތެރިވުން. ނަމާދަށް ރައްކާތެރި ނުވާ މީހާ މި ﷲ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް މި އިންޒާރު ދެއްވި ފަދަ ނުބައި ނުލަފާ މީހުންނާ އެކީގަ ނަރަކާގަ ވުން އެއީ ހަމަ ޔަޤީނުންވެސް ހިނގާނެ ކަމަށް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް މި ޚަބަރު ދެއްވަނީ. ދެން އަލްއިމާމް އިބްނުލް ޤައްޔިމް މި ޙަދީޘްފުޅު ޝަރަޙަކޮށްދެއްވަމުން ވިދާޅުވަނީ، މިސާލަކަށް އޭނަ ވިދާޅުވަނީ، ނަމާދު މީހުން ދޫކުރަނީ ބައެއްފަހަރަށް އެމީހުންގެ މުދަލާ ހެދި ނަމާދު ދޫކޮށްލޭ. އަނެއްބައިފަހަރަށް ބައެއް މީހުން އެމީހުންގެ ވެރިކަމާ ހެދިގަ، ބައެއް ރަސްރަސްކަލުން ނުވަތަ ވެރިން އެމީހުންގެ ވެރިކަމާ ހެދި ނަމާދު ދޫކޮށްލޭ. އަނެއްބައި މީހުން އެމީހުންގެ މަޤާމާ ހެދި ނަމާދު ދޫކޮށްލޭ. އަނެއްބައި މީހުން އެމީހުންގެ ވިޔަފާރިއާ ހެދި ނަމާދު ދޫކޮށްލޭ. އެހެންވީމަ މިހެން ނަމާދު ދޫކޮށްލާ މީސް މީހުންގެ ތެރެއިން އެ މީސް މީހުން އެ ނަމާދު ދޫކުރަނީ ކޮން ސަބަބަކާތޯ ބަލަމާ ހިނގާށޭ. ބަލާފަ އެމީހަކު އެ ނަމާދު ދޫކުރި ސަބަބެއްގެ ބާވަތުން އެމީހާ ވާހުށީ މި ދެންނެވުނު ފިރްޢައުނު ނުވަތަ ހާމާނު ނުވަތަ ޤާރޫނު ނުވަތަ އުބައްޔު ބިން ޚަލަފް މިން ކޮންމެސް މީހަކާ އެކީގައި. އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ ޝަރަޙަ ކުރައްވަމުން ވިދާޅުވަނީ، މީހެއްގެ ރަސްކަން، އޭނަގެ ރަސްކަން، އޭނަގެ ވެރިކަން، އޭނަ ނަމާދާ ދުރުކޮށްފިކަމުގަ ވާނަމަ، އޭނަ ވާހުށީ ފިރްޢައުނާ އެކީގައި. އެ ފިރްޢައުނު ހަލާކުވެގެން ދިޔައީ، އޭނަ އުރެދިގެން ދިޔައީ އޭނަގެ ވެރިކަމާ ހުރެ. އޭނަގެ ވެރިކަން ދޫކުރާކަށް ބޭނުމެއް ނުވޭ. އޭނަގެ ވެރިކަމުގެ ސަބަބުން އޭނަ ބޮޑަށް އުރެދިގެން ދިޔައީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އަޅުކަން ކުރެވޭ އިލާހެއް ކަމުގަ އޭނަ ދަޢުވާ ކުރި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އެހެން ރައްބެއް ކަމުގަ އޭނަގެ އަމިއްލަ ނަފްސު އޭނަ ދެކުނު. މި ހުރިހާ ކަމެއް އޭނަ ކުރީ ކީއްކުރަންތޯ؟ އޭނަގެ ވެރިކަން ދެމެހެއްޓުމަށްޓަކާ. އެމަ މީހަކު އޭނަގެ ވެރިކަމާ ހެދި އުޅެން ހަދާގެން، އޭނަގެ ރަސްކަމާ ހެދި އުޅެން ހަދާގެން، އޭނަ ނަމާދު ދޫކުރި ކަމުގަ ވާނަމަ، އޭނަ ވާހުށީ ފިރްޢައުނާ އެކީގައި. ދެން އިބްނުލް ޤައްޔިމް ވިދާޅުވަނީ، މީހަކު އެމީހެއްގެ ރިއާސަތާ ނުވަތަ ވުޒާރާ، ވަޒީރެއް ކަމުގަ ވާތީވެ، އޭނަގެ ވުޒާރާގެ ކަންތައްތައް ނިންމުމަށްޓަކާ ނަމާދު ދޫކުރަނީ. ނުވަތަ ރައީސަކަށް ވާތީވެ، އޭނަގެ ރިޔާސީ ވަޒީފާ ކަނޑައަޅާ ކަންތައްތައް ކުރަން ޖެހިގެން، އެކަންތައްތަކުގަ މަޝްޣޫލުވެގަނެގެން ނަމާދު ދޫކުރަނީ. އެމީހާ ވާހުށީ ހާމާނާ އެކީގައި. ކީއްވެގެންތޯ؟ ހާމާނު އުރެދިގެން މިދިޔައީ އޭނަގެ ވަޒީރުކަން ދެމެހެއްޓުމަށްޓަކާ، ފިރްޢައުނާ އޭނަ އޮތް ގުޅުން ދެމެހެއްޓުމަށްޓަކާ، ފިރްޢައުނާ އޭނަ އޮތް ގާތްކަން ދެމެހެއްޓުމަށްޓަކާ އޭނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގު ދޫކޮށްފަ ފިރްޢައުނަށް ތަބާވީ. އެހެންވީމަ، ހަމައެގޮތަށް މީހަކު އޭނަގެ ވެރިކަން، އޭނަގެ ވުޒާރާ، އޭނަގެ މަޤާމް ދެމެހެއްޓުމަށްޓަކާ ކުރަންޖެހޭ ކަންތައްތަކެއް ކުރުމުގަ މަޝްޣޫލުވެގަނެގެން، ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ކޮންމެ ދުވާލަކު ފަސް ފަހަރު މި އިވޭ ނިދާ، حي على الفلاح، ފަލާޙަށް ތިބޭ މީހުން އަވަސްވެގަންނާށޭ، މިހެން މި އިވޭ ނިދާޔަށް ތަޖާހުލްވެ، އެ ނިދާޔަށް ފުރަގަސްދީ، އެ ނިދާގަ ކޮޅުފައިން ޖަހާފަ، އެއްކަލަ އޭނަގެ ރިޔާސަތާ ވުޒާރާއާ ބެހޭ ކަންތައްތައް ކުރުމުގަ އޭނަ މަޝްޣޫލުވެ ގަތުމުން އޭނައަށް ޙައްޤުވެގެން މިދަނީ ހާމާނާ އެކީގަ ނަރަކާގަ ވުން. އެހެމަ މީހަކު އޭނަގެ ވުޒާރާ، އޭނައަކީ ވަޒީރެއްކަމުގަ ވުމުން ނުވަތަ ރައީސެއްކަމުގަ ވުމުން، އޭނަގެ މަސައްކަތްތައް ނިޔާކުރާ ގޮތުން ނަމާދު ނުކުރެވެނީއޭ ކިޔާފަ، އޭނަ ނަމާދު ދޫކޮށްލާފި ކަމުގަ ވާނަމަ، އޭނަ ހާމާނާ އެކީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަޙްޝަރު ކުރައްވާ، ހާމާނާ އެކީގަ އޭނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަރަކާގަ ޤައިދު ކުރައްވާނެ. ދެން މީހަކު އޭނަގެ މުއްސަނދިކަން، އޭނަގެ ފައިސާވެރިކަން، އޭނަގެ ތަނަވަސްކަން ނަމާދާ ދުރުކޮށްފި ކަމުގަ ވާނަމަ، އަދި އޭނަގެ ތަނަވަސްކަމުގެ ތެރޭގަ އޭނަ ގެނބިގެން ގޮސްގެން ނަމާދުން އޭނަ ނަމާދާ މެދު އޭނަ ޣާފިލުވެގެން ހިނގައްޖެ. އޭނަގެ ފައިސާވެރިކަމާ ހެދި އޭނަ އޮޅިގެން ގޮސް، އެ ފައިސާތަކާ ނިޢުމަތްތައް ދެއްވި ފަރާތް އޭނަ ހަނދާން ނައްތާލާފި ކަމުގަ ވާނަމަ، ދެން އޭނަ ނަމާދު ދޫކޮށްފި ކަމުގަ ވާނަމަ، އެފަދަ މީހާ ވާނީ ޤާރޫނާ އެކީގަ. ޤާރޫނަކީ އާދެ ދުނިޔެ ދުށް ބޮޑެތި މުއްސަނދީންގެ ތެރެއިން މުއްސަންޖެއް. އޭނަގެ މުއްސަނދިކަން އޭނަ ހަލާކު ކުރީ. އަދި އެ މުއްސަނދިކަން ދެމެހެއްޓުމަށްޓަކާ އޭނަ ހަލާކުވެގެން ދިޔައީ. އެ މުއްސަނދިކަމުގެ ތެރޭގަ އޭނަ ބެނދެވިގެން ގޮސް، އެ މުއްސަނދިކަން އޭނަ ދެއްވި ފަރާތް އޭނަ ހަނދާން ނައްތާލި. އެހެންވީމަ، މުއްސަނދިކަމުގެ ސަބަބުން ނަމާދު ދޫކުރެވުނީ ކަމުގަ، ނަމާދު ދޫކުރެވުނީއޭ ކިޔާފަ، މުއްސަނދިކަމުގެ ތެރޭގަ އޭނަ ގެނބިގެން ގޮއްސި ކަމުގަ ވާނަމަ، އެފަދަ މީހާ ޤިޔާމަތް ދުވަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި މަޙްޝަރު ކުރައްވަނީ ޤާރޫނާ އެކީގަ، އަދި ނަރަކާގަ މި ޤައިދު ކުރައްވަނީ ޤާރޫނާ އެކީގަ. ދެން އުބައްޔު އިބްނު ޚަލަފް، އަދި އުބައްޔު އިބްނު ޚަލަފަކީ މައްކާގެ މުޝްރިކުންގެ ބޮޑުންގެ ތެރެއިން ބޮޑެއް. މައްކާގެ މުޝްރިކުންގެ ތެރެއިން ގިނަ މީހުންނަކީ ވިޔަފާރިވެރިން. އުބައްޔު އިބްނު ޚަލަފަކީ ވެސް ވިޔަފާރިވެރިން. އެމަ މީހަކު އޭނަގެ ވިޔަފާރި ނިޔާކުރާ ގޮތުން ނަމާދަށް ދިޔުމަށްޓަކާ ވަޤުތު ނުލިބެނީއޭ ކިޔާފަ، ވިޔަފާރީގެ ތެރޭގަ އޭނަގެ ނަފްސު މަޝްޣޫލު ކޮށްގެންފި ނަމަ، އަދި މަޝްޣޫލު ކޮށްގެންފަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަނދާން ނައްތާލާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެއިވޭ ނިދާ، حي على الصلاة، ނަމާދަށް އަވަސްވެގަތުމުން އެއިވޭ ނިދާޔަށް އޭނަ ދެކޮޅު ހަދާފިނަ ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަރަކާގަ އޭނަ ޤައިދު ކުރައްވާ ހުށީ އުބައްޔު އިބްނު ޚަލަފާ އެކީގަ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ، ނަމާދު ދޫކޮށްލާ މީހާއަކީ ކިހާ ވަރެއްގެ ވޭންދެނިވި ޢަޛާބެއް ޤިޔާމަތް ދުވަހު ކުރިމަތި ވެދާނެ މީހެއްކަން. އެހެންމަ ނަމާދަށް އަޅުގަނޑުމެން ކޮންމެހެން ވެސް ފަރުވާތެރިވާން އެބަޖެހޭ. ނަމާދަށް އަޅުގަނޑުމެން ރައްކާތެރިވާން އެބަޖެހޭ. އެހެންމަ ވަރަށް ގިނަ ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ ނަމާދު ދޫކޮށްލާ މީހާއަކީ އެއީ ކާފިރެއް. އަދި ކޮބާތޯ؟ ހުރިހާ ޢިލްމުވެރިން ވެސް އެއްބަސްވެވަޑައިގަންނަވާ ގޮތުގަ ނަމާދުގެ ފަރުޟުކަމަށް އިންކާރުކޮށް ދޫކޮށްލާފި ކަމުގަ ވާނަމަ އޭނައަކީ ހަމަ ކަނޑައެޅިގެން ކާފިރެއް. އޭނަގެ ކާފިރު ކަމާމެދު އެއްވެސް ޝައްކެއްވެސް ނެތް، އެއްވެސް ސުވާލެއްވެސް ނެތް. ނަމާދުގެ ފަރުޟު ކަމާމެދު އިންކާރުކޮށްފަ، ނަމާދަކީ ފަރުޟެއް ނޫނޭ ހިތާފަ، ނަމާދުގެ ފަރުޟު ނޫންކަމަށް ދަޢުވާކޮށްފަ، ނަމާދު ދޫކޮށްލާ މީހާ އެއީ ހަމަ ކަނޑައެޅިގެން ކާފިރެއް، އިސްލާމް ދީނުން ބޭރުވެފާ މީހެއް. އޭނައަށްޓަކާ، އޭނަ ތައުބާވުމަށްޓަކާ އޭނަ އަލުން އިސްލާމް ވާން ޖެހޭނެ. އިސްލާމްވުމަށްފަހުގަ އޭނަ ނަމާދުގެ ފަރުޟު ޤަބޫލު ކުރަން ޖެހޭނެ. ނަމާދުގެ ފަރުޟުކަން ޤަބޫލު ކުރުމަށްފަހުގަ ނަމާދު އޭނަ ކުރަން ޖެހޭނެ. ނަމާދު ކުރުމުގަ އެ ނަމާދަށް އޭނަ ރައްކާތެރިވާން ޖެހޭނެ. މިފަދައިން ކަންތައް ނުކުރާ ކަމުގަ ވާނަމަ، އޭނަ އެހެރީ އިސްލާމް ދީނުގެ ހިޔާވަހިކަމުން ބޭރުވެފަ. ދެން ޢިލްމުވެރީންގެ މެދުގަ ޚިލާފެއް އުޅުނު ކަމުގަ ވިޔަސް، ޚިލާފް އުޅެނީ ކަންނެތްކަމާ އެކީގަ ނަމާދު ދޫކުރާ މީހާއަކީ އެއީ ކާފިރެއް ހޭ ނުވަތަ ކާފިރެއް ނޫން ހެއްޔޭ؟ އަދި ކަންނެތްކަމާ އެކީ ނަމާދު ދޫކުރާ މީހާ އޭނަ އެކުރަނީ ވަރަށް ބޮޑު ފާފައެއް ކަމާމެދު އެއްވެސް ޚިލާފެއް ނެތް. ހުރިހާ ޢިލްމުވެރީން ވެސް ޤަބޫލު ކުރައްވާ ނަމާދު ދޫކުރާ މީހާ އެކުރަނީ ވަރަށް ބޮޑު ފާފައެއް ކަމަށް. އެކަމަކު، މި ފާފާގެ ބޮޑުކަމުން ގޮސް، އޭނަގެ އިސްލާމްކަން ނިގުޅާގެންގެން ދާފަދަ ބޮޑު ފާފައަކަށް އެ ފާފަ ވޭހޭ، ނުވަތަ އޭނަގެ އިސްލާމްކަން ނިގުޅާގެންގެން ނުދާ ފަދަ އެހެންނަމަވެސް ބޮޑު ފާފައެއް ކަމުގަ ވެފަ އެ ފާފަ ހުއްޓިގެން ދަނީހޭ؟ މީ ޢިލްމުވެރިން ޚިލާފުވެވަޑައިގަންނަވާ މައްސަލައަކީ. އަދި ވަރަށް ގިނަ ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ، އަދި މި ވާހަކަ އަޅުގަނޑުމެން މި ހަނދާންކުރަން ޖެހެނީ، ނަމާދުގެ މުހިއްމުކަން އަޅުގަނޑުމެންގެ ހިތްތަކަށް ގެނައުމަށްޓަކާ. ފަހަރެއްގާވެސް ނަމާދު ނުކޮށް އުޅޭ މީހަކާ މެދުގަ އަޅުގަނޑުމެން އޭނަޔަކީ ކާފިރެއްކަމާ މެދު، ކާފިރެކޭ ކިޔާފަ އޭނައާ މެދު ގޮތެއް ނިންމުމަށްޓަކައެއް ނޫން. އެއްވެސް މީހަކާ މެދު ކާފަރެކޭ ކިޔާފަ އެހެން ގޮތެއް ނިންމާގެނެއް ނުވާނެ. އަދި ނަމާދު ނުކުރާ މީހާ އޭނަ ނަމާދު ނުކުރާތީވެ ކާފަރެކޭ އަޅުގަނޑުމެން ބުނެގެން ނުވާނެ. އެހެންނަމަވެސް ބުނަން ވާނީ ތީ މީހާ ކާފަރު ކުރުވާ ފަދަ ބޮޑު ފާފައެކޭ، އެމަ ތި ފާފަ ދޫކޮށްލާށޭ. އެކަމަކު އަޅުގަނޑުމެން އަމިއްލަ ނަފްސަށްޓަކާ އެބަ ދަންނަން ޖެހޭ. ވަރަށް ގިނަ ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ ކަންނެތްކަމާ އެކީގަ ނަމާދު ދޫކޮށްލާ މީހާވެސް އެއީ ވަރަށް ގިނަ ޢިލްމުވެރިންގެ އަރިހުގަ އެއީ ކާފަރެއް. އެހެންވީމަ އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސަށް، އަޅުގަނޑުމެންގެ އަމިއްލަ ދީން ރައްކާތެރި ކުރުމަށްޓަކާ ކޮންމެހެން ވެސް އެބަ ޖެހޭ މި ކުފުރުގެ އިމުގެ ތެރެއަށް ނުގޮސް، އަޅުގަނޑުމެންގެ ނަފްސްތައް މި އިސްލާމް ދީނުގެ ގޯތީގެ ތެރޭގަ ހިފަހައްޓަން. އެހެންކަން އެކަން ކުރުމަށްޓަކާ އެބަ ޖެހޭ ނަމާދަށް ރައްކާތެރިވާން. އަދި އިބްނު ޙަޒްމް ވިދާޅުވާ ގޮތުގަ، ޢުމަރު ބިން ޚައްޠާބް ރަޟިޔަﷲ ޢަންހު، ޢަބްދުއްރަޙްމާން އިބްނު ޢައުފް، މުޢާޛު އިބްނު ޖަބަލް، އަބޫ ހުރައިރާ އަދި މިނޫންވެސް ބައެއް އަޞްޙާބު ބޭކަލުން ދެކެވަޑައިގަންނަވާ ގޮތުގަ، އިބްނު ޙަޒްމު ވިދާޅުވަނީ، أن من ترك صلاة فرض واحدة متعمدا حتى يخرج وقتها فهو كافر مرتد. އިބްނު ޙަޒްމު ވިދާޅުވަނީ، ޢުމަރުގެފާނާ، ޢަބްދުއްރަޙްމާން އިބްނު ޢައުފާ، މުޢާޛު އިބްނު ޖަބަލާ، އަބޫ ހުރައިރާ އަދި މިނޫންވެސް އަޞްޙާބު ބޭކަލުން ދެކެވަޑައިގަންނަވާ ގޮތުގަ، އެންމެ ފަރުޟު ނަމާދެއްވެސް، އެންމެ ނަމާދެއްވެސް، ފަރުޟު ނަމާދުތަކުގެ ތެރެއިން އެންމެ ނަމާދެއްވެސް، އެ ނަމާދުގެ ވަޤުތު ނިކުމެގެން ހިނގައްޖައުމަށް ދާންދެން އެއްވެސް ޢުޛުރަކާ ނުލާ ގަސްތުގަ އެ ނަމާދު ނުކޮށް މަޑުކޮށްފި މީހާއަކީ ކާފަރެކޭ، މުރްތައްދެކޭ. މީ އިބްނު ޙަޒްމް ވިދާޅުވާ ގޮތުގަ އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން އެތައް އެތައް ބޭކަލުންނެއް ދެކެވަޑައިގަންނަވާ ގޮތް. އަދި ވިދާޅުވަނީ، އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން ޖަމާޢަތެއްގެ ބޭކަލުން މިގޮތަށް ދެކެވަޑައިގަންނަވައި، އޭގެ ތެރޭގަ ޢުމަރު ބިން ޚައްޠާބް، ޢަބްދުﷲ ބިން މަސްޢޫދު، ޢަބްދުﷲ ބިން ޢައްބާސް، މުޢާޛު ބިން ޖަބަލް، ޖާބިރު ބިން ޢަބްދިއްލާހް، އަބޫ ދަރްދާ، އަދި މިނޫންވެސް ބޭބޭފުޅުން މިހެން ދެކެވަޑައިގަންނަވައި، رضي الله عنهم أجمعين. ދެން މިގޮތަށް ތާއީދު ކުރައްވާ ބޭފުޅުންގެ ތެރޭގަ އަލްއިމާމް އަޙްމަދު ބިން ޙަންބަލް، އިސްޙާޤް ބިން ރާހަވައިހް، އިސްޙާޤް ބިން ރާހަވައިހް، ޢަބްދުﷲ ބިން މުބާރަކް، އަދި އައްނަޚަޢީ، އަލްޙަކަމް ބިން ޢުތައިބާ، އަބޫ އައްޔޫބު އައްސަޚްތިޔާނީ، އަބޫ ދާވޫދު އައްޠަޔާލިސީ، އަބޫ ބަކްރު ބިން އަބީ ޝައިބާ، ޒުހައިރު ބިން ޙަރްބް، އަދި މިނޫންވެސް އެތައް ބޭބޭކަލުންނެއް ހިމެނިވަޑައިގަންނަވައި. އެހެންވީމަ ވިސްނާވަޑައިގަންނަވާ. އަދި މިނޫންވެސް އެތައް ބޭބޭފުޅުންނެއް، އަދި މި ދެންނެވުނު ބޭބޭފުޅުންނާ އެތައް ބޭފުޅުން މި ދެކެވަޑައިގަންނަވަނީ ނަމާދެއް. ވިސްނާވަޑައިގަންނަވާ، އިބްނު ޙަޒްމް އަޅުގަނޑުމެންނަށް މި ތަފްޞީލުކޮށްދެއްވާ ގޮތުގަ އެންމެ ނަމާދެއް، ފަރުޟު ނަމާދުތަކުގެ ތެރެއިން އެންމެ ނަމާދެއް، އެ ނަމާދުގެ ވަގުތު ނުކުމެގެން ދަންދެން އެއްވެސް ޢުޛުރެއް ނެތި، އެއްވެސް ޢުޛުރެއް ނެތި، އޭނަ ގަސްތުގަ ލަސް ވަގުތު ފާއިތުވެގެން ދަންދެން އޭނަ ނަމާދު ނުކޮށް މަޑުކުރީ. އެހެން ވެއްޖިއްޔާ އެ ޙާލަތުގަ އޭނަޔަކީ ކާފަރެކޭ، މުރްތައްދެކޭ. އެހެންވީމަ އޭނަ ޖެހޭނެ އަލުން އިސްލާމްވާން. އަދި ކޮބާތޯ އޭނަ އިސްލާމް ނުވެއްޖެ ކަމުގަ ވާނަމަ، ތައުބާ ނުވެއްޖެ ކަމުގަ ވާނަމަ، އޭނަޔަކީ މި ބޭބޭފުޅުން ދެކެވަޑައިގަންނަވާ ގޮތުގަ ޤަތުލު ކުރުން ހުއްދަ. މުރްތައްދު ވެފައިވާ މީހުންގެ ތެރެއިން މުރްތައްދު ވެއްޖިއްޔާ، އޭނަ ތައުބާ ނުވެއްޖިއްޔާ ޤަތުލު ކުރާނެ. އެހެންވީމަ މިފަދައިން ޤަތުލު ކުރުން ހުއްދަވެފައިވާ މީހެކޭ. އެބޭފުޅުން ދަލީލު ނަންގަވާ ޙަދީޘްތަކުގެ ތެރޭގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، އިމާމް އަލްބުޚާރީ އަދި އިމާމް މުސްލިމް ރިވާ ކުރައްވާ ޞައްޙަ ޙަދީޘްގަ ޙަދީޘް ކުރައްވަނީ، أمرت أن أقاتل الناس حتى يشهدوا أن لا إله إلا الله وأن محمدا رسول الله ويقيموا الصلاة ويؤتوا الزكاة فإذا فعلوا ذلك عصموا مني دماءهم وأموالهم إلا بحق الإسلام وحسابهم على الله. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އިލާހަކު ނުވާކަމަށް ހެކިވެއްޖައުމަށް ދާންދެން، އަދި މުޙައްމަދުގެފާނީ ﷲގެ ރަސޫލާކަމަށް ހެކިވެއްޖައުމަށް ދާންދެން، އަދި ނަމާދު ޤާއިމް ކޮށްފުމަށް ދާންދެން، އަދި ޒަކާތް ދީފުމަށް ދާންދެން، މީސްތަކުންނާ ހަނގުރާމަ ކުޅައުމަށް ތިމަންކަލޭގެފާނަށް ވަނީ އަމުރު ކުރެވިގެންނޭ. އެކަންތައްތައް އެމީހުން ކޮށްފި ކަމުގަ ވާނަމަ، އެމީހުންގެ ލެޔާ، އެމީހުންގެ މުދާ ތިމަންކަލޭގެފާނުގެ ކިބައިން އެވަނީ ރައްކާތެރި ކުރެވިފައޭ. ދެން އެމީހުންގެ ޙިސާބު ބައްލަވާ ހުށީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއޭ. އަދި މި ޙަދީޘުން މި ދަލީލު ނަންގަވަނީ ކޮބާތޯ؟ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް އަންގަވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އިލާހަކު ނުވާ ކަމަށް، އަދި މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަކީ ﷲގެ ރަސޫލާ ކަމަށް ހެކިވެއްޖައުމަށް ދާންދެން، އަދި ނަމާދު ޤާއިމް ކޮށްފުމަށް ދާންދެން، އަދި ޒަކާތް ދީފުމަށް ދާންދެން، މީސްތަކުންނާ ހަނގުރާމަ ކުޅައުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައަށް އަމުރު ކުރައްވާފައި. އެހެންވީމަ، އެކަންތައްތައް އެމީހުން ކޮށްފި ކަމުގަ ވާނަމަ، ރަސޫލުﷲ މި އަންގަވަނީ، އެކަލޭގެފާނުގެ ކިބައިން މީސްތަކުންގެ ލެޔާ، މީސްތަކުންގެ މުދާ ވަނީ ރައްކާތެރި ކުރެވިގެންނޭ. މާނަޔަކީ، މިކަންތައްތައް ކޮށްފުމަށް ދާންދެން، މާނަޔަކީ، އެމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އެހެން އިލާހަކު ނުވާކަމަށް ހެކިވެ، މުޙައްމަދުގެފާނަކީ ﷲގެ ރަސޫލާކަމަށް ހެކިވެ، ނަމާދު ޤާއިމްކޮށް، ޒަކާތް ދީފުމަށް ދާންދެން، ރަސޫލުﷲގެފާނަށް އެވަނީ ހުއްދަ ދެއްވިފަ މީސްތަކުންނާ ހަނގުރާމަ ކުރެއްވުމަށް. އެކަމަކު، މިކަންތައްތައް މީސްތަކުން ކޮށްފިއްޔާ، ދެން ރަސޫލުﷲގެފާނަކަށް ނެތް މީސްތަކުންނާ ހަނގުރާމަ ކުރެއްވުމަކަށް އަމުރު ކުރެއްވާފަކަ. އެހެންވީމަ، މީގެ ތެރޭގަ އެބައޮތް ނަމާދު ޤާއިމް ކުރުމުގެ ވާހަކަ. އެމަ ނަމާދު ޤާއިމް ކޮށްފުމަށް ދާންދެން މިއޮތީ ހަނގުރާމަ ކުރުމަށް ރަސޫލުﷲގެފާނަށް އިޒުނަ ދެއްވިފަ. ނަމާދު ޤާއިމް ކޮށްފި ކަމުގަ ވާނަމަ، މިދެންނެވި އެހެން ކަންތަކާ އެކީގަ، ދެން މި އެމީހުންނާ ހަނގުރާމަ ކުރުމެއް ނެތް. އެހެންވެއްޖިއްޔާ، މިތަނުން އެއްވެސް ކަމެއް ދޫކޮށްލާފިޔާ، މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އެހެން އިލާހަކު ނުވާކަމަށް ހެކިވުމާ، މުޙައްމަދުގެފާނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަސޫލާކަމަށް ހެކިވުމާ، ނަމާދު ޤާއިމް ކުރުމާ، ޒަކާތް ދިނުމާ، މިކަންތައްތައް ކުރަން އެބަ ޖެހޭ، އެމީހުންގެ ފުރާނަ ސަލާމަތް ކުރަން ޖެހޭ ބޭނުން ކަމުގަ ވާނަމަ. މިއިން އެއްވެސް ކަމެއް ދޫކޮށްލާފި ކަމުގަ ވާނަމަ، އެފަދަ މީހާއަކީ އެމީހުންނާ ހަނގުރާމަ ކުރުން ހުއްދަ މީހެއް. މާނައަކީ އެމީހުންނަކީ އެމީހުންގެ ލޭ އޮހޮރުވާލުން ހުއްދަ ބައެކޭ. އެހެންވީމަ މި ޙަދީޘްފުޅުން މި ބޭބޭފުޅުން ދަލީލު ނަންގަވަނީ، ނަމާދު ޤާއިމް ކުރުން ދޫކޮށްލާފި މީހާ އެވަނީ އޭނަގެ ލޭ އޮހޮރުވާލުން ހުއްދަ ކުރެވިފައިވާ މީހުންގެ ތެރެއިންނޭ. ދެން އަނެއް ޙަދީޘްފުޅެއްގަ ރަސޫލުﷲ އެކަލޭގެފާނު މި އަންގަވަނީ، އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާ ރިވާކުރައްވާ ޙަދީޘްގަ ރަސޫލުﷲ އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، إنه يستعمل عليكم أمراء فتعرفون وتنكرون، فمن كره فقد برئ، ومن أنكر فقد سلم، ولكن من رضي وتابع. قالوا يا رسول الله ألا نقاتلهم؟ قال لا ما صلوا. ރަސޫލުﷲ އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، ތިބާމީހުންގެ މައްޗަށް އަމީރުންތަކެއް ވެރިކުރެވޭނެ. އެމީހުން އެކުރާ ކަންތައްތައް، އެ ނުބައި ކަންތައްތައް ތިބާމީހުން ދަނެ، އެކަންތަކާމެދު ތިބާމީހުން އިންކާރު ކުރާނޫއޭ. އެމީހުން އެކުރާ ކަންތަކާ ނުރުހިއްޖެ މީހާ، އެބައިމީހުން އެ އަމީރުން ކުރާ ކަންތަކާ ނުރުހިއްޖެ މީހާ، އެމީހުން އެކުރި ކަންތައްތަކުން ބަރީއަ ވެއްޖެ. އެކަމަކު، ބަރީއަވެ ސަލާމަތް ވެއްޖެ. އެކަމަކު، އެމީހުން އެކުރާ ކަންތައްތަކާ ރުހި، އެމީހުންނާ ތަބާވެއްޖެ މީހާ، އެމީހުން އެކުރާ ކަންތައްތަކުން ބަރީއައެއް ނުވޭ. މާނައަކީ، އެމީހުން އެކުރާ ކަންތަކާ ނުރުހި، އެމީހުން އެކުރާ ކަންތަކަށް އިންކާރުކޮށްފި މީހާއަކަށް، އެމީހުން އެކުރާ ނުބައި ކަންތަކުގެ ސަބަބުން އެއްވެސް ފާފައެއް ނޯންނާނެ. އެކަމަކު، އެމީހުން އެކުރާ ނުބައި ކަންތައް ދަނެ، އެކަންތަކާ ރުހި، އެކަންތަކާ އަޅާނުލާ ތިބެއްޖެ ކަމުގަ ވާނަމަ، އެމީހުން އެކުރާ ނުބައި ކަންތައްތަކުގެ ތެރެއިން ކޮންމެސް މިންވަރަކަށް ފާފައެއް އެކަންތަކާ ރުހިގެން ތިބި މީހުންނަށް ލިބޭނެ. ދެން އަޞްޙާބު ބޭކަލުން މި ސުވާލު ދެންނެވުނީ، يا رسول الله، އޭ ﷲގެ ރަސޫލާއޭ، ألا نقاتلهم، އެމީހުންނާ އަޅުގަނޑުމެން ހަނގުރާމަ ނުކުރާންވީތޯއޭ؟ ހަނގުރާމަ ނުކުރާނެތޯއޭ؟ އަދި އެއްކަލަ ނުބައި ކަންތައްތައް ކުރާ އަމީރުންނާ. قال لا ما صلوا. ޙަދީޘް ކުރައްވަނީ ނޫނެކޭ، ނަމާދު ކުރާހާ ހިނދަކު ނޫނެކޭ. ރަސޫލުﷲ އެކަލޭގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، އެމީހުން ނަމާދު ކުރާހާ ހިނދަކު އެމީހުންނާ ހަނގުރާމަ ކުރުމެއް ނެތޭ. އެހެންވީމަ މީ ޢިލްމުވެރިން ދަލީލު ނަންގަވަނީ އެމީހުން ނަމާދު ކުރުން ދޫކޮށްލާފިއްޔާ އެމީހުންނާ ހަނގުރާމަ ކުރެވޭނެ. އެހެންވެއްޖެ އޭގެ މާނައަކީ ނަމާދު ކުރުން ދޫކޮށްލުމުން އެއޮތީ އެމީހުންގެ ލޭ އޮހޮރުވާލުން ހުއްދަވެގެން ގޮސްފައި. އެހެންވެއްޖިއްޔާ ނަމާދު ކުރުން ދޫކޮށްލާ މީހާ މި ހިމެނެނީ އޭނަގެ ލޭ އޮހޮރުވާލުން ހުއްދަ ކުރެވިފާ މީހުންގެ ތެރޭގަ. އެހެންވީމަ މިހާ ދަރަޖައަށް ނުރައްކާތެރި، މިހާ ދަރަޖައަށް ސީރިއަސް މައްސަލައެއް ނަމާދު ކުރުން ދޫކޮށްލުމަކީ. އެހެންވީމަ ނަމާދު ކުރުން ދޫކޮށްލުމަކީ މިހާ ދަރަޖައަށް ނުރައްކާތެރި ކަމެއް، މިހާ ސީރިއަސް ކަމެއް. އެހެންވީމަ މި ކަމުގަ އަޅުގަނޑުމެން ޖެހޭނެ އަދި ބިރުވެތިވާން، އަޅުގަނޑުމެން ޖެހޭނެ މިކަމަށް ސަމާލުވާން. ކޮންމެއަކަސް މީ ބައެއް ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތް. އެކަމަކު އެހެން ބައެއް ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ ކަންނެތްކަމާ އެކީގަ ނަމާދު ދޫކުރާ މީހާ، އޭނަ ނަމާދުގެ ވާޖިބުކަމަށް ޤަބޫލުކުރޭ، ނަމާދުގެ ފަރުޟުކަން ދަނޭ، އެކަމަކަށް އިންކާރެއް ނުކުރޭ. އެހެންނަމަވެސް އޭނަގެ ކަންނެތްކަމުން ނަމާދު ދޫކުރަނީ އެއްވެސް ޢުޛުރެއް ނެތި ދޫކުރީ. އެހެން ވެއްޖިއްޔާ އޭނަޔަކީ ފާސިޤެއް، އެކަމަކު ކާފިރެއް ނޫން. އަދި މީ ބައެއް ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތް، އަދި ގިނަ ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތް، އޭގެ ތެރޭގަ އަލްއިމާމް އަބޫ ޙަނީފާ، އަލްއިމާމް މާލިކް، އަދި އަލްއިމާމް އައްޝާފިޢީ ރަޙިމަހުމުއްލާހް މި ބޭބޭފުޅުން އާއި މި ތިން އިމާމުންނަށް، އަދި މި އިމާމުންނަށް ތަބާވެވަޑައިގަންނަވާ ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ ނަމާދު ޤަޞްދުގަ ދޫކުރި ކަމުގަ ވިޔަސް، ނަމާދުގެ ވާޖިބުކަމަށް، އޭގެ ފަރުޟުކަމަށް އިންކާރު ކުރުމެއް ނެތި، ނަމާދު ދޫކޮށްފި ކަމުގަ ވާނަމަ، އޭނަ ވާނީ ފާސިޤަކަށް، އެކަމަކު ކާފިރަކަށް ނޫން. އެގޮތަކަށް ވެސް ހީފުޅު ނުކުރައްވާތި ފާސިޤަކަށް ވުމަކީ ލުއި ކަމެކޭ، ވަރަށް ކުޑަ ކަމެކޭ. އެއީ އެއްވެސް މައްސަލައެއް ނޫނޭ. ފާސިޤަކަށް ވުމަކީ ވަރަށް ބޮޑު ކަމެއް. ފާސިޤަކަށް ވުމަކީ ތިމާއަށް ވަރަށް ބޮޑު ޢަޛާބެއް ޙައްޤުވެގެން އައިސްފާނެ ކަމެއް. އެމަ ހުރިހާ ޢިލްމުވެރިންގެ އަރިހުގަވެސް ކަންނެތްކަމާއެކީ ނަމާދު ދޫކޮށްލާ މީހާ އެންމެ ކުޑަވެގެން ފާސިޤަކަށްވުރެން އޭނަގެ ދަރަޖަ ލުޔެއް ނުވޭ. އެމަ އެންމެ ކުޑަކޮށް ދެކެވަޑައިގަންނަވާ ބޭފުޅުން އަރިހުގަވެސް އޭނަ އެބަ ހިމެނިގެންދޭ ފާސިޤެއް ކަމުގަ. އެހެނަސް ބޭފުޅުން ވިދާޅުވަނީ އޭނަޔަކީ ފާސިޤެއް ކަމުގަ ހިމެނެނީތީވެ، އޭނަޔަކީ އޭނަ ޙައްދެއްގެ ގޮތުން ޤަތުލު ކުރަން ޖެހޭ މީހެއް ނޫނޭ. އެކަމަކު އޭނަޔަކީ އޭނަ ތައުބާ ކުރުވަން ޖެހޭ މީހެކޭ، ފާސިޤެކޭ. އެހެންވީމަ ބޭބޭފުޅުން ވިދާޅުވަނީ، މި ބޭބޭފުޅުންގެ ތެރެއިން ބައެއް ބޭފުޅުން ވިދާޅުވަނީ އޭނަޔަކީ ފާސިޤެކޭ، އޭނަ ފާސިޤަކަށް ވީތީވެ. އިމާމު އަބޫ ޙަނީފާ ވިދާޅުވަނީ އޭނަ ޖެހޭނީ، އަދި ނަމާދު ކަންނެތްކަމުން ދޫކޮށްލާ މީހާ އޭނަ ޖެހޭނީ އޭނަ ތައުބާ ވަންދެން ހައްޔަރުކޮށްފަ ބަހައްޓާށޭ. ތައުބާ ވަންދެން އޭނަ ޖެހޭނީ އެތަނެއްގަ ހިފަހައްޓާފަ ހައްޔަރުކޮށްފަ ބަހައްޓާށޭ. މީ އަލްއިމާމު އަބޫ ޙަނީފާގެ ރައުޔު. ވިސްނާވަޑައިގަންނަވާ، ތަނެއްގަ ހައްޔަރުކޮށްފަ ހިފަހައްޓާ ބަންދުކޮށްފަ ބަހައްޓަނީ ކިހާ ދުވަހެއް ވަންދެންތޯ؟ އޭނަ ތައުބާ ވަންދެން ނުވަތަ މަރުވަންދެން. އެމަ މީވެސް ކުޑަ އަދަބެއް ނޫން، ލުއި އަދަބެއް ނޫން. މީ އެންމެ ކުޑަ އެންމެ ލުއި އަދަބު. ދެން ހަމަ މިހެން ފާސިޤެއްކަމުގަ ދެކެވަޑައިގަންނަވާ ޢިލްމުވެރިން، އިމާމު ޝާފިޢީ، އިމާމު މާލިކް، ބޭބޭފުޅުން ދެކެވަޑައިގަންނަވަނީ ކިހިނެއްތޯ؟ ބޭފުޅުން ދެކެވަޑައިގަންނަވަނީ ބަންދުކޮށްފަ ހައްޔަރުކޮށްފަ ބެހެއްޓުމެއް ނޫން. ބޭފުޅުން ވިދާޅުވަނީ އޭނަ ޖެހޭނީ، އޭނަ ތައުބާ ނުވެއްޖެ ކަމުގަ ވާނަމަ ޤަތުލު ކުރާށޭ. އަދި މި ބޭފުޅުން ވިދާޅުވަނީ ޤަތުލު ކުރާށޭ. އެކަމަކު މިތާނގަ ޤަތުލު މިކުރަނީ ޙައްދެއްގެ ގޮތުގައި ކުރީގަ. އަދި ކުރީ ރައުޔުގެ ބޭފުޅުން، އަދި މުރްތައްދުވެފައިވާ ކަމަށް ވިދާޅުވާ ބޭފުޅުން އެ ޤަތުލު ކުރަނީ އޭނައަކީ މުރްތައްދުވެފައިވާ މީހަކަށް ވާތީވެ. އެމާ އެ ޙާލަތުގައި އެކަ މުރްތައްދުވެފައިވާ މީހަކަށް ވާތީ ޤަތުލު ކުރަން ޖެހޭނެ ވިދާޅުވާ ބޭފުޅުން އަރިހުގަ އޭނަ އެހެރީ ކާފަރެއް، އޭނައަކީ މުސްލިމެއް ނޫން. އެކަމަކު މިތާނގަ މި ބޭފުޅުން ވިދާޅުވަނީ އޭނަ ފާސިޤަކަށް ވާތީވެ، އޭނަ ތައުބާ ނުވެއްޖެނަމަ ޖެހޭނީ ޤަތުލު ކުރާށޭ. އެކަމަކު ޤަތުލު ކުރުމަށްފަހުގަ އޭނަ ޖެހޭނީ ހަމަ މުސްލިމެއް ގޮތުގަ އޭނަޔާ މުޢާމަލާ ކުރާށޭ. މާނައަކީ އޭނަ ހިނަވާ ކަމުކޮށް، އޭނަ ނަމާދުކޮށް، އޭނަ ވަޅުލާނީ މުސްލިމުންގެ މަޤްބަރާގައި. އެހެންވީމަ، މުސްލިމުންގެ މަޤްބަރާގައި އޭނަ ވަޅުލެވުނީ ކަށުނަމާދުވެސް ކޮށްފަ. އެހެންވީމަ، އޭނައަކީ މުސްލިމެއް ޙައްދެއްގެ ގޮތުން ޤަތުލު ކުރެވުނީ. މިސާލަކަށް ޒިނޭ ކުރުން މީހާ ރަޖަމް ކޮށްފަ އަޅުގަނޑުމެން އޭނަ ހަމަ މުސްލިމެއް، އޭނީ މުސްލިމެއް ރަޖަމް ކުރުން ކަމުގަވެސް. މުސްލިމެއްކަށް ޢަމަލު ކުރާ ގޮތަށް އޭނަ ޢަމަލު ކުރާނެ. އެހެން މިގޮތަށް މިތާނގަ އޭނައަކީވެސް މުސްލިމެއް. އެހެންނަމަވެސް ވިސްނާވަޑައިގަންނަވާ ފާސިޤަކަށް ވާތީ މި ބޭފުޅުން ވިދާޅުވަނީ ޤަތުލު ކުރަން ޖެހޭނެ. އެހެން މީ ކުޑަ އަދަބެއްތޯ؟ އެއްވެސް ކުޑަ އަދަބެއް ނޫން. އެއްގޮތަކަށްވެސް ލުއި އަދަބެއް ނޫން. އެހެންވީމަ މިއޮތީ ދެ ރައުޔެއް. އެއް ރައުޔަކީ މި ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ ނަމާދު ޤަޞްދުގަ ދޫކޮށްލާފި މީހާ ޢުޛުރެއް ނެތި ޤަޞްދުގަ ދޫކޮށްލާފި ކަމުގަ ވާނަމަ އޭނަ އެވަނީ ކާފިރެއް ކަމުގައި. އެހެންވީމަ އެފަދަ ޙާލަތުގެ ބޭފުޅުން އަރިހުގަ އޭނަ ހެރީ މުރްތައްދުވެފަ. އެހެންވީމަ އޭނަގެ ޢުޤޫބާތަކީ މުރްތައްދުވާ މީހާގެ ޢުޤޫބާ މެރުން. ދެން އަނެއްބައި ޢިލްމުވެރިން މި ވިދާޅުވަނީ، އަދި ތިން އިމާމް އަބޫ ޙަނީފާ، މާލިކް، ޝާފިޢީ މި ތިން ބޭފުޅުން ވިދާޅުވަނީ، އޭނަގެ ޢުޤޫބާތަކީ، އަދި އޭނައަކީ މުރްތައްދެއް ނޫނޭ، އެހެންނަމަވެސް އޭނައަކީ ފާސިޤެކޭ. ދެން ބޭފުޅުން ޚިލާފުވެވަޑައިގެން އަބޫ ޙަނީފާ ވިދާޅުވަނީ، އޭނައަކީ ފާސިޤެކޭ، އޭނަގެ އަދަބަކީ، ޢުޤޫބާތަކީ، އޭނަ ތައުބާ ނުވެއްޖެނަމަ، ތައުބާ ވަންދެން އޭނަ ހިފަހައްޓާ ހައްޔަރުކޮށްފަ ބެހެއްޓުމޭ. އަނެއް ބޭފުޅުން ވިދާޅުވަނީ އޭނަގެ ޢުޤޫބާތަކީ ޙައްދެއްގެ ގޮތުން ނަމާދު ދޫކޮށްލީތީވެ، އެކަމުގެ އަދަބެއް ގޮތުން ތައުބާ ނުވި ކަމުގަ ވާނަމަ، އަދަބެއް ގޮތުން ޢުޤޫބާތެއް ގޮތުން އޭނަ މެރުމޭ. އަދި ކޮބާތޯ މި ބޭފުޅުންގެ ދަލީލަކީ؟ މި ބޭފުޅުން އޭނައަކީ ކާފަރެއް ކަމުގަ ވުމުން އެބަ ނެރުއްވާ، ދުރުކުރައްވާ. އެ ބޭފުޅުންގެ ދަލީލަކީ ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، خمس صلوات كتبهن الله على العباد. ރަސޫލުﷲ ޙަދީޘް ކުރައްވަނީ، އިމާމު އަބޫ ދާވޫދު ރިވާ ކުރައްވާ ޙަދީޘްގަ، ޢުބާދާ އިބްނު ޞާމިތު ރިވާ ކުރައްވާ ޙަދީޘްގަ ރަސޫލުﷲ ޙަދީޘްފުޅު ކުރައްވަނީ، خمس صلوات كتبهن الله على العباد. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅުންގެ މައްޗަށް ފަސް ނަމާދެއް ވަނީ ފަރުޟު ކުރައްވާފައި. فمن جاء بهن لم يضيع منهن شيئا استخفافا بحقهن كان له عند الله عهد أن يدخله الجنة. މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އެކަލާނގެ އަޅުންނަށް ފަސް ނަމާދެއް ފަރުޟު ކުރައްވާފައި. މި ފަސް ނަމާދު ގެނެސްގެންފި މީހާ، މާނައަކީ ފަސް ނަމާދު، އެ ނަމާދު ހަމަޔަށް ކޮށްފި މީހާ، އަދި އެ ނަމާދަށް އިހާނަތްތެރި ނުވެ، އަދި އެއްގޮތަކަށްވެސް އެ ނަމާދު ނަގާ ނުލާފި މީހާ، ފަހެ އެމީހާ އަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ޢަހްދެއްވެޔޭ އޭނަ ސުވަރުގެ ވެއްދެވުމަށް. މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ޢަހްދުވެވޮޑިގަންނަވާފައި އޭނަ ސުވަރުގެ ވައްދަވާނެ ކަމަށް. ވިސްނާވަޑައިގަންނަވާ މީ ކޮންފަދަ ބޮޑު ޘަވާބެއްތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ޢަހްދުވެވޮޑިގަންނަވަނީ މި ނަމާދުތަކަށް ރައްކާތެރިވެއްޖެ މީހާޔަށް ސުވަރުގެ ވައްދަވާނެ ކަމަށް. ދެން މި ޙަދީޘް ކުރައްވަނީ، ومن لم يأت بهن فليس له عند الله عهد إن شاء عذبه وإن شاء أدخله الجنة. ދެން މި ނަމާދުތައް ގެނެސް ނުގެންފި މީހާ، މާނައަކީ މި ނަމާދު ހަމަޔަށް ނުކޮށްފި މީހާ، ފަހެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އޭނައަށްޓަކާ އެއްވެސް ޢަހްދެއް ނުވެޔޭ. އެހެންވީމާ އޭނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަކުރައްވާފިއްޔާ އޭނައަށް ޢަޛާބު ދެއްވަފާނެ، ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަކުރައްވާފިއްޔާ އޭނަ ސުވަރުގެ ވައްދަވާފާނެ. އެހެން މީނައަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ޢަހްދެއް ނެތް، ޔަޤީންކަމެއް ނެތް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިރާދަފުޅަށް އެކަން އޮތީ ގޮސްފަ. އެހެންވީމާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަފުޅު ކުރައްވާފިއްޔާ އޭނަ ސުވަރުގެ ވައްދަވާފާނެ، އިރާދަފުޅު ކުރައްވާފިއްޔާ އޭނަ ޢަޛާބު ދެއްވަފާނެ. އެހެންވީމާ މީ އެބަ އިނގޭ އަޅުގަނޑުމެންނަށް ނަމާދުގެ މުހިއްމުކަން. ނަމާދު ކޮށްފި މީހާއިން އޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ޢަހްދެއް އެބައޮތް އޭނަ ސުވަރުގެ ވައްދަވާނެ ކަމަށް. އެކަމަކު ނަމާދު ނުކޮށްފި މީހާ އޭނައަށްޓަކާ އެ ޢަހްދެއް ނެތް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިރާދަފުޅުގެ މައްޗަށް އެކަން ވަނީ ހުއްޓިފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރައްވާފިއްޔާ އޭނަ ޢަޛާބު ދެއްވަފާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރައްވާފިއްޔާ އޭނަ ސުވަރުގެ ވައްދަވާފާނެ. އެހެން މިތަނުން ޢިލްމުވެރިން މި ދަލީލު ނަންގަވަނީ، މި ރަސޫލުﷲ މި ޙަދީޘް ކުރައްވަނީ، وإن شاء أدخله الجنة. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެދިވޮޑިގަންނަވާފިއްޔާ، އެކަލާނގެ އިރާދަ ކުރައްވާފިއްޔާ އޭނަ ސުވަރުގެ ވައްދަވާފާނެ. އަޅުގަނޑުމެންނަށް އެނގޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުވަރުގެ ނުވައްދަވާނެ އެއްވެސް ޙާލެއްގަ އެއްވެސް ގޮތަކަށް ކާފަރަކު. ހަމަ އެއްވެސް ޙާލެއްގަ އެއްވެސް ގޮތަކަށް ކާފަރަކު ނުވައްދަވާނެ. އެހެންވީމާ ނަމާދު ނުކޮށް ދޫކޮށްލާ މީހާ ވެސް މިވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިރާދަފުޅުގެ މައްޗަށް ހުއްޓިފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަފުޅު ކުރައްވާފިއްޔާ އޭނަ ސުވަރުގެ ވައްދަވާފާނެ. އެހެން ވެއްޖިއްޔާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަމަ ކަށަވަރުން ވެސް ޔަޤީނުން ވެސް ކާފަރުންނެއް ސުވަރުގެއެއް ނުވައްދަވާނެ. އެމަ ކާފަރުންނެއް ސުވަރުގެއެއް ނުވައްދަވާނެ. އެ ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އެބަ އަންގަވާފަ، إن الله لا يغفر أن يشرك به ويغفر ما دون ذلك. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްގޮތަކަށް ވެސް އެކަލާނގެ ޝަރީކު ކުރުން އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުއްސަވާނެ ފާފައެއް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝަރީކު ކުރުން ދޫކޮށްލާ މުއުމިން ވެއްޖެ އަޅަކަށް މެނުވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފާފައެއް ނުފުއްސަވާނެ. އެމަ މި ނަމާދު ނުކޮށް ދޫކޮށްލާ މީހާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރައްވާފިއްޔާ ސުވަރުގެ ވައްދަވާފާނޭ. އެހެން އޮތުމުން އެބަ އިނގޭ އޭނަޔަކީ ކާފަރެއް ނޫންކަން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަޔަށް ފަހަރެއްގަ މަޣްފިރަތް ދެއްވާފާނެކަން. އެހެން މިތަނުން މި ބޭފުޅުން ވިދާޅުވަނީ، އެމަ މީން އެބަ އިނގޭ މި ނަމާދު ޤަޞްދުގަ ދޫކޮށްލާ މީހާވެސް އެއީ ކާފިރެއް ނޫނޭ، އެކަމަކު އޭނަޔަކީ ފާސިޤެކޭ. ދެން ހަމަ އެހެން ޙަދީޘަކުން ވެސް ބޭފުޅުން ދަލީލު ނަންގަވާ. އެ ޙަދީޘްގަ މިވަނީ، أمرت أن أقاتل الناس حتى يشهدوا أن لا إله إلا الله وأن محمدا رسول الله ويقيموا މި ކުރީ ރައުޔުގެ ދަލީލު އަޅުގަނޑު ދެންނެވިފަ އޮންނާނެ. ކޮންމެއަކަސް މި ކުރިން މި ދެންނެވުނު ޙަދީޘުން މި ޢިލްމުވެރިން މި ދަލީލު ނަންގަވަނީ، ނަމާދު ކަންނެތްކަމާއެކީ ދޫކޮށްލާ މީހާ، މި ދެންނެވި ނަމާދުގެ ފަރުޟަށް އިންކާރު ނުކޮށް، ނަމާދުގެ ވާޖިބުކަން ޤަބޫލުކޮށްގެން ނަމާދު ނުކޮށް ދޫކޮށްލާ މީހާ، އޭނަޔަކީ ފާސިޤެކޭ، އޭނައީ ކާފަރެއް ނޫނޭ. ކޮންމެއަކަސް ވަރަށް މަޝްހޫރު މުނާޡަރާއެއް އަލްއިމާމު ޝާފިޢީ އަދި އިމާމު އަޙްމަދާ ދެމެދުގަ ހިނގާފަ މުނާޡަރާއެއް ކަމަށް ރިވާޔަތްވެފަ އޮވޭ. ފަޟީލަތުއް ޝައިޚް ސައްޔިދު ސާބިޤް އެ މުނާޡަރާ މި އޭނަގެ މަޝްހޫރު ފިޤްހު ސުނަން ފޮތުގަ ހިމަނުއްވާފައި. އަދި އިމާމު އަޙްމަދު މި ދެކެވަޑައިގަންނަވަނީ ނަމާދު ނުކޮށް ދޫކޮށްލާ މީހާއަކީ މުރްތައްދުވެފައިވާ މީހެކޭ، ކާފަރެކޭ. އިމާމު ޝާފިޢީ މި ދެކެވަޑައިގަންނަވަނީ ނަމާދު ޤަޞްދުގަ ނުކޮށް ދޫކޮށްލާ މީހާ، އެ ނަމާދުގެ ފަރުޟަށް އޭނަ އިންކާރު ނުކުރާ ކަމުގަ ވާނަމަ އޭނައަކީ ކާފަރެއް ނޫނޭ، އެކަމަކު ފާސިޤެކޭ. އެހެންވީމަ މި ދެ ބޭފުޅުންގެ މެދުގަ ހިނގި މުނާޡަރާ އޭގެ ޚުލާޞާ މާނަ އަޑުއައްސަވާ. އިމާމު ޝާފިޢީއާ އިމާމު އަޙްމަދު، އިމާމު އަޙްމަދަކީ އިމާމު ޝާފިޢީގެ ދަރިވަރެއް. އެހެންނަމަވެސް ޙަދީޘް ޢިލްމުގަ އިމާމު ޝާފިޢީއަށް ވުރެވެސް އަރާ ހުންނެވި މާތް ޢިލްމުވެރި އިމާމު އަޙްމަދު ރަޙިމަހުﷲ އަކީ. އަދި މި ދެ ބޭފުޅުންނަކީ ވެސް ވަރަށް ގާތް ރަޙްމަތްތެރި ދެ އެކުވެރިން. އަދި ޢިލްމުވެރިންގެ މަތިވެރި އަޚްލާޤުން އަޚްލާޤު ލިބިވަޑައިގަންނަވާފައިވާ އަޅުގަނޑުމެންގެ މާތް ދެ އިމާމުން. އަދި މި މުނާޡަރާގަ ނަމާދު ދޫކޮށްލާ މީހާއާ ބެހޭގޮތުން ކުރެވުނު މުނާޡަރާއެއް، އެބޭފުޅުންގެ މެދުގަ ކުރެވުނު މުނާޤަޝާއެއް. އޭގަ އިމާމު ޝާފިޢީ މި ވިދާޅުވަނީ، يا أحمد أتقول إنه يكفر؟ އިމާމު އަޙްމަދަށް އިމާމު ޝާފިޢީ ވިދާޅުވަނީ، އިމާމު އަޙްމަދު ކުރެ، އިމާމު ޝާފިޢީ މި ސުވާލު ކުރައްވަނީ، ތިޔަ ވިދާޅުވަނީ ހެއްޔޭ އޭނަޔަކީ ކާފަރު ކުރެވޭނެ މީހެކޭ؟ އަދި ނަމާދު ޤަޞްދުގަ ދޫކޮށްލާ މީހާ، އެކަމަކު އެ ނަމާދަކީ ފަރުޟެއްކަމަށް އޭނަ އިންކާރު ނުކުރޭ. އެފަދަ މީހާއީ ކާފަރެކޭ ބުނެވޭނެ މީހެއް ކަމުގަ ތިޔަ ނިންމަވަނީ ހެއްޔޭ؟ އިމާމު އަޙްމަދު ވިދާޅުވަނީ، قال نعم. ދެން އިމާމު ޝާފިޢީ މި ސުވާލު ކުރައްވަނީ، قال إذا كان كافرا فبم يسلم؟ ކާފިރެއް ކަމުގަ ވާނަމަ، އޭނަ އިސްލާމް ވާނީ ކިހިނެއް ހެއްޔޭ؟ ނަމާދު ދޫކޮށްލާ މީހާ، އޭނަ ނަމާދު މި ދޫކޮށްލަނީ ކަންނެތްކަމުގެ ސަބަބުން، އެއްވެސް ޢުޛުރެއް ނެތި ނަމާދު ދޫކޮށްލަނީ. އެކަމަކު ނަމާދުގެ ފަރުޟުކަމާމެދު އޭނަ އިންކާރެއް ނުކުރޭ. އެހެންވެއްޖިއްޔާ ދެން އޭނަ އިސްލާމް ވާން ހަދާނީ ކިހިނެއް ހެއްޔޭ؟ އިމާމު ޝާފިޢީ މި ސުވާލު ކުރައްވަނީ. އިމާމު އަޙްމަދު ވިދާޅުވަނީ، قال يقول لا إله إلا الله محمد رسول الله. އޭނަ ބުނާނީއޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އެހެން އިލާހަކު ނުވޭ. އަދި މުޙައްމަދުގެފާނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަސޫލާއޭ. لا إله إلا الله محمد رسول الله މިހެން ބުނާނީއޭ އޭނަ އިސްލާމް ވުމަށްޓަކާ. قال الشافعي فالرجل مستديم لهذا القول لم يتركه. އިމާމު ޝާފިޢީ ވިދާޅުވަނީ އެކަމަކު އޭނަ މި ނަމާދު ދޫކޮށްލާ މީހާ، ކަންނެތްކަމުން ނަމާދު ދޫކޮށްލާ މީހާ، ޤަޞްދުގަ ޢުޛުރެއް ނެތި ނަމާދު ދޫކޮށްލާ މީހާ، އެކަމަކު ނަމާދުގެ ފަރުޟަށް އިންކާރު ނުކުރާ މީހާ، އޭނަ އެ ބަސް ބުނުމުގެ މަތީގައި ދެމިހުރީ. އޭނަ އެއްގޮތަކަށް ވެސް އެބަހެއް ދުލެއް ނުކުރޭ. لا إله إلا الله محمد رسول الله ކިޔައި ކިޔައި އޭނަ ހުރީ. އޭނަ އެބަހެއް ދުލެއް ނުކުރޭ. އެހެންވެއްޖިއްޔާ ކިހިނެއްހޭ ކާފަރު ވާނީ؟ ދެން އިމާމު އަޙްމަދު ވިދާޅުވަނީ، يسلم بأن يصلي. އެހެންވެއްޖިއްޔާ އޭނަ އިސްލާމް ވާނީ ނަމާދު ކުރުމުންނޭ. އިމާމު ޝާފިޢީ ވިދާޅުވަނީ، قال صلاة الكافر لا تصح. އިމާމު އަޙްމަދު ވިދާޅުވަނީ ދެން އެހެންވެއްޖިއްޔާ އޭނަ އިސްލާމް ވާނީ ނަމާދު ކުރުމުންނޭ. ދެން އިމާމު ޝާފިޢީ ވިދާޅުވަނީ އެކަމަކު ކާފަރެއްގެ ނަމާދަކީ ޞައްޙަ ނަމާދެއް ނޫނޭ. މިހާރު އިމާމު އަޙްމަދުގެ އަރިހުގަ އޭނައަކީ ކާފަރެއް، މިހާރު އޭނަ ކާފަރެއް ނަމާދު ދޫކޮށްލީތީވެ. ދެން އެހެންވެއްޖިއްޔާ އޭނަ އިސްލާމް ވާނީ ކިހިނެއްތޯ މި ސުވާލު ކުރަނީ. ފުރަތަމަ އިމާމު އަޙްމަދު ވިދާޅުވަނީ لا إله إلا الله محمد رسول الله ކިޔާނީ. އިމާމު ޝާފިޢީ ވިދާޅުވަނީ އޭނަ އަބަދު އެހެން ކިޔައި ކިޔައި ހުރީ. ނަމާދު ދޫކޮށްލިއިރުވެސް އޭނަ ހުރީ އެހެން ކިޔައި ކިޔާ. ދެން އެހެންވީމަ އެ އިތުރަށް އެހެން ކިޔާކަށް ނުޖެހޭ. އެހެން ކިޔައި ކިޔާ ހުރި ކަމަކަށް ވާނަމަ އޭނަ އެހެރީ އެހެން ކިޔައި ކިޔައި އަލުން ކިޔާކަށް ނުވެސް ޖެހޭ. އިމާމު އަޙްމަދު ވިދާޅުވަނީ އެހެން ވެއްޖެއްޔާ އޭނަ ދެން ނަމާދު ކުރާނީއޭ. އިސްލާމް ވުމަށްޓަކާ، އިސްލާމް ދީނަށް ވަނުމަށްޓަކާ ނަމާދު ކުރާނީއޭ. އިމާމު ޝާފިޢީ ވިދާޅުވަނީ އެކަމަކު ކާފަރެއްގެ ނަމާދަކީ ޞައްޙަ ނަމާދެއް ނޫނޭ. މާނައަކީ އަދި މީނަ މިވަނީ އިސްލާމް ދީނަށް ނުވަދެ. އެހެންވީމަ ދެން ކިހިނެއް އިސްލާމް ދީނަށް ވަންނާނީ؟ صلاة الكافر لا تصح ولا يحكم له بالإسلام بها. އަދި އެއްވެސް މީހަކަށް އޭނަ އިސްލާމްވީ ކަމަކަށް ޙުކުމެއް ނުކުރެވޭނެ، އޭނަ ނަމާދު ކުރުމަކުންނެއް. އަދި މިސާލަކަށް ކާފަރަކު މީހަކު، ހިންދޫސީއެއް ވާހަކަ، މިސާލަކަށް ހިންދޫންގެ މީހެއް، ނަޞާރާއިންގެ މީހަކު އައިސް، މިސްކިތަށް އައިސް، އޭނަ އަޅުގަނޑުމެން ނަމާދު ކުރާ ގޮތަށް ހަމަ އަޅުގަނޑުމެން ނަމާދު ކުރާ ކިޔާ ކިޔާ ނަމާދު ކުރި ކަމުގަ ވެސް، އޭނަ މުސްލިމެއް ކަމުގަ އަޅުގަނޑުމެންނަކަށް ނުނިންމޭނެ. އޭނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އެހެން އިލާހަކު ނުވާކަމަށް އީމާންވެ، އެކަން އޭނަ ހިތު އަޑިން ޤަބޫލުކޮށް، އަދި މުޙައްމަދުގެފާނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަސޫލާ ކަމަށް އޭނަ އީމާންވެ، އެކަން ހިތުގެ އަޑިން ޤަބޫލުކޮށް، އަދި އެ ލަފްޒީ ގޮތުން އޭނަ ދުލުން ކިޔާފަ ދާންދެން އޭނަ އިސްލާމް ކަމަކަށް އަޅުގަނޑުމެން ޙުކުމެއް ނުކުރުވާނެ ނަމާދު ކުރި ކަމުގަ ވެސް. އެހެންވީމަ، ނަމާދު ކުރުމަކުންނެއް އެއްވެސް މީހަކު އިސްލާމްވީ ކަމަކަށް ޙުކުމެއް ނުކުރެވޭނެ. ދެން މި ވާހަކަ އޮންނަ ގޮތުން فسكت الإمام أحمد، އަދި އިމާމް އަޙްމަދު އެހިސާބުން ވާހަކަ އެއްވެސް އެއްޗެކޭ ވިދާޅުނުވޭ، رحمهم الله جميعا. ކޮންމެއަކަސް މި އިމާމް ޝާފިޢީއާ އިމާމް އަޙްމަދާ ދެމެދުގަ ހިނގާފަ މުނާޒަރާއެއް ކަމަށް ރިވާ ކުރެވިފަ ވާހަކައެއް. އެހެންނަމަވެސް އަލްއިމާމް އައްޝައުކާނީ ރަޙިމަހުﷲގެ ނިންމެވުން އަޑުއައްސަވާ އަދި އިމާމް ޝައުކާނީގެ ވާހަކައިން އަޅުގަނޑު ވާހަކަ ނިންމާލާނަން. އިމާމް ޝައުކާނީ ވިދާޅުވަނީ، والحق أنه كافر يقتل. އިމާމް ޝައުކާނީ ރަޙިމަހުﷲ މި ފަހުގެ ޢިލްމުވެރިންގެ ތެރެއިން ބޭފުޅެއް، ފަހުގެ ޢިލްމުވެރިންގެ ތެރެއިން އަރާހުންނެވި ބޭފުޅެއް ޙަދީޘް ޢިލްމުގަ. އަދި އިމާމް ޝައުކާނީގެ ޒަމާނުގަ އެފަދައިން ނެތްފަދަ މަތިވެރި މާތް ޢިލްމުވެރިއެއް. އޭނަ ވިދާޅުވަނީ، الحق أنه كافر يقتل. ޙައްޤަކީ އޭނަޔަކީ އަދި ނަމާދު ދޫކޮށްލާ މީހާއަކީ އޭނަޔަކީ ހަމަ ޤަތުލު ކުރަން ޖެހޭނެ ކާފިރެކޭ. أما كفره، ކީއްވެހޭ އޭނަ ކާފިރަކަށް ނިންމީ؟ އިމާމް ޝައުކާނީ ވިދާޅުވަނީ، فلأن الأحاديث قد صحت أن الشارع سمى تارك الصلاة بذلك الاسم، بذلك الاسم. ވިދާޅުވަނީ، އޭނަ ކާފިރެއް ކަމަށް މި ނިންމީ، އޭނަ ކާފިރެއް ކަމަށް މި ނިންމަން ޖެހުނީ، އަހަރެމެންނަށް އައިސްފައިވާ ލިބިފައިވާ ޞައްޙަ ޙަދީޘްތަކުގަ އޭނަޔާ ކާފަރެއް މިނަން، ކާފަރު މިނަން ދެވިފައި އެބައޮތޭ. ބާކީ ނަމާދު ދޫކޮށްލާ މީހާ، އޭނަ ޤަޞްދުގަ ނަމާދު ދޫކޮށްލާ މީހާ، އަދި ނަމާދުގެ ފަރުޟަށް އޭނަ އިންކާރު ނުކުރި ކަމުގަ ވެސް، އޭނަޔަށް ޙަދީޘްތަކުގަ އެބަހުއްޓޭ ކާފިރު މިނަން ދެވިފަ. އެހެންވެއްޖިއްޔާ، އެއޮތީ އޭނަޔަކީ ކާފިރަކަށް ވެފައޭ. ދެން އޭނަ ވިދާޅުވަނީ، މިހެން މިކަން އޮތްކަމުގަ ވިޔަސް، އަދި އޭގެ އިތުރަށް ޙަދީޘްތަކުގަ، ޞައްޙަ ޙަދީޘްތަކުގަ އައިސްފަ އެބަ އޮވެޔޭ، މީހާޔާ ކުފްރާ ދެމެދުގަ ވަނީ ނަމާދު ދޫކޮށްލުމޭ. މިފަދައިން ވެސް ޞައްޙަ ޙަދީޘްގަ އައިސްފަ އެބައޮތޭ. އެހެންވީމަ މި ސަބަބަށްޓަކާ ވެސް ނަމާދު ދޫކޮށްލާ މީހާ އެއީ ކާފަރެއް ކަމުގަ ވޭ. އެހެންވީމަ، ނަމާދު ދޫކޮށްލާ މީހާ އަކީ އެއީ އޭނަޔަށް ކާފަރު މި ލަޤަބް ނުވަތަ މި ނަން ޙައްޤުވެއްޖެ މީހެކޭ. ދެން މިކަމަށް އިންކާރު ކުރާ މީހުންގެ އިންކާރުގަ އެ ދައްކާ އިންކާރުތަކީ އަހަރެމެން ކޮންމެހެން ބަލާގަންނަން ޖެހޭނެ ވާހަކައެއް ނޫނޭ. އަދި އަހަރެމެން މި ބުނަނީއޭ ބައެއް ކުފުރުގެ ބައެއް ބާވަތްތަކަކީ، ކުފުރުގެ ބައެއް ބާވަތްތަކަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަޔަށް މަޣްފިރާ ދެއްވުން މަނާކުރާނޭ ބާވަތްތަކެއް ނޫނޭ. އަދި އޭނަ ޝަފާޢަތް، ކީރިތި ރަސޫލުﷲ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޝަފާޢަތް ޙައްޤުވުމުން އޭނަ މަޙްރޫމް ކުރާނޭ ބާވަތްތަކެއް ވެސް ނޫނޭ. މާނައަކީ ކުފުރުގެ ބައެއް ބާވަތްތައް އެބަ ހުއްޓޭ، އެ ބާވަތްތަކެއް، މިސާލަކަށް އިމާމް ޝައުކާނީ މި ދެކެވަޑައިގަންނަވާ ފަދަ، މިފަދައިން މި ކާފަރުވާ މީހާ އަދި ކޮންފަދަޔަކުންތޯ މި ނަމާދު އަޅައިގެން، އަދި ނަމާދުގެ ފަރުޟުކަމަށް އިންކާރު ނުކޮށް، ނަމާދު އަޅައިގެން ކާފަރުވާ މީހާ އޭނަޔަކީ ކާފަރެކޭ. އެކަމަކު އޭނަގެ މި ކާފަރުވުމުގެ ސަބަބުން ކޮންމެހެން އޭނަޔަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަޣްފިރާ އޭނަޔަށް މުޅިން ނުލިބޭނޭ މީހެކޭ އަހަރެމެން ބުނާކަށް ނުޖެހޭ. އަދި އޭނަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޝަފާޢަތުން މުޅިން މަޙްރޫމްވެގެން ދާނޭ ބުނާކަށް ވެސް ނުޖެހޭ. މާނަޔަކީ ކުފުރުގެ ވެސް އެބަހުރި ދަރަޖަތަކެއް. ބައެއް ކާފަރުންނަކީ އެމީހުންނަށްޓަކާ ސުވަރުގޭގެ ދޮރު ހަމަ ކަނޑައެޅިގެން ޔަޤީނުން ވެސް ބަންދުވެފައިވާ މީހުން. އެއީ އިސްލާމް ދީނަށް ނުވަދެ، އީމާންވުމަށް ފުރަގަސް ދީގެން އުޅޭ ކާފަރުން. އެމީހުންނަކީ އެއްގޮތަކަށް ވެސް ސުވަރުގެ ވަންނާނެ ބައެއް ނޫން. އެމީހުން ކާފަރުކަމުގަ ތިބެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްދަލުކޮށްފިއްޔާ، އެމީހުންނަށްޓަކާ ސުވަރުގޭގެ ދޮރު އެއްގޮތަކަށް ވެސް ނުހުޅުވޭނެ. އެމީހުންނަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަޙްމަތެއް ނުލައްވާނެ. އެމީހުންނަކަށް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޝަފާޢަތްތެރިވެވަޑައެއް ނުގަންނަވާނެ. އެހެންނަމަވެސް، މި އިމާމް ޝައުކާނީގެ ވާހަކައިން އިޝާރާތް ކުރައްވާ ފަދަ، މި ކާފަރުތޯ ކާފަރެއް ނޫންތޯ ޢިލްމުވެރިން މި ޚިލާފުވެވަޑައިގަންނަވާ މީހުން، މިސާލަކަށް، ނަމާދު ކަންނެއްކަމުގެ ސަބަބުން ނަމާދު ދޫކުރާ މީހާ، އޭނަ ނަމާދުގެ ފަރުޟަކަށް އިންކާރެއް ނުކުރޭ. އެކަމަކު ނަމާދު އޭނަ ކަންނެއްކަމުން އެއްވެސް ސަބަބަކާ ނުލާ ދޫކޮށްލީ. އެހެން ވެއްޖިއްޔާ އޭނައީ ކާފަރެއްތޯ ކާފަރެއް ނޫންތޯ މިއޮތީ ޢިލްމުވެރިން ޚިލާފުވެވަޑައިގަންނަވާފަ، ބައެއް ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވަނީ އެއީ ކާފަރެކޭ. އިމާމް ޝައުކާނީ ވިދާޅުވަނީ އެއީ ކާފަރެކޭ. ކީއްވެ ކާފަރުވީ؟ އެއީ ޙަދީޘްތަކުގަ، ޞައްޙަ ޙަދީޘްތަކުގަ އޭނަ އެނަން ދީފަ އެބައޮއްޓޭ. އެހެންނަމަވެސް، މިކަން މަނައެއް ނުކުރޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަޔަށް މަޣްފިރަތް ދެއްވާނެ ކަމަށް. އެހެން ޙަދީޘްތަކުން އެބައި އަނެއްކާ އަޅުގަނޑުމެންނަށް ދަލީލް ލިބެން ފަހަރެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަޝީއާގެ ދަށުން، އެކަލާނގެ އިރާދަފުޅުގެ ދަށުން އޭނަގެ ފާފަ ފުއްސަވާފާނެ. އެފަދައިން އަޅުގަނޑުމެންނަށް އެބަހުރި ދަލީލު ލިބެން. ކުރިން ވެސް ދެންނެވުނު ފަދައިން މި އިމާމް ޝާފިޢީ، މާލިކް، އަބޫ ޙަނީފާ ބޭބޭފުޅުން މި ދަލީލު، ނަމާދު ޤަޞްދުގަ އަޅާ މީހާ، ކަންނެތްކަމުން އަޅާ މީހާއަކީ ފާސިޤެއް ކަމުގަ އެބޭފުޅުން ނަންގަވާފަ، އެބޭފުޅުން މި ދެއްވާ ދަލީލު. މިސާލަކަށް، ޢުބާދާ ބިން ޞާމިތު ރިވާ ކުރައްވާ ޙަދީޘްގަ މި ރަސޫލުﷲ މި ޙަދީޘް ކުރައްވަނީ، "ومن لم يأت بهن فليس له عند الله عهد إن شاء عذبه وإن شاء أدخله الجنة." އަދި ނަމާދު އަޅާފި މީހާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އޭނައަށްޓަކާ ޢަހްދެއް ނުވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރައްވާފިނަމަ އޭނަ ޢަޛާބު ދެއްވާފާނެ، އަދި އިރާދަ ކުރައްވާފިނަމަ އޭނަ ސުވަރުގެ ވައްދަވާފާނެ. އެހެން މީން އެބަ އިނގޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރެއްވުމުގެ އިޙްތިމާލް އެބައޮތް. ކޮންކަމަކަށް އިރާދަ ކުރެއްވުމުގެ ސުވަރުގެ ވެއްދެވުމަށް. އެކަމަކު ކާފަރުން، ޙަޤީޤީ ކާފަރުން، އެމީހުންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްގޮތަކަށް ސުވަރުގެ ވައްދަވާނެ ބައެއް ނޫން. އެކަން އޮތީ އަންގަވާ ނިންމާފަ، ކީރިތި ޤުރްއާނުގައި އޮތީ ކަނޑައަޅުއްވާ ބަޔާން ކުރައްވާފަ. އެކަމަކު މި މީސްމީހުންނަކީ، މިދެންނެވި ނަމާދު ކަންނެތްކަމުން އަޅާ މީހުންނަކީ، މީހުންނަކީ އެމީހުންގެ ކުފްރާ މެދުގަ ޢިލްމުވެރިން އިޖްމާޢުވާ ބައެއް ނޫން. އަދި އެމީހުންގެ ކާފަރުކަމާ ބެހޭގޮތުން ޙަދީޘްތަކުގަ އެމީހުންނަށް ކާފަރު މި ލަޤަބް ދެވިފައިވާ އިރުގަ، އަދި އެހެން ޙަދީޘްތަކުން އަޅުގަނޑުމެންނަށް ދަލީލު އެބަ ލިބޭ ފަހަރެއްގަ، ފަހަރެއްގަ، އެކަމަކު ޔަޤީނެއް ނޫން، ފަހަރެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންނަށް ފާފަ ފުއްސަވާފާނެ ކަމަށް. އެ މީން އިނގޭ އެއްޗަކީ، އެމީހުންނަކީ، މިމީހުންނަކީ ކާފަރުންނޭ، އެއީ ޞައްޙަ ޙަދީޘްގަ ކާފަރުކަމުގެ ލަޤަބް އެމީހުންނަށް ދެއްވާފަ ވާތީވެ. އެކަމަކު މިމީހުންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަޝީއާގެ ދަށުން ފަހަރެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފާފަ ފުއްސަވާފާނެ ވެސް ބައެކޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންނަށް، އެމީހުން ސުވަރުގެ ވައްދަވާފާނެ. އެއީ މިގޮތަށް ވެސް ޙަދީޘްތަކުން އަޅުގަނޑުމެންނަށް ދަލީލު ލިބެން އޮތީތީވެ. ކޮންމެއަކަސް ދަންނަވަން އޮތް ވާހަކަޔަކީ، ނަމާދު ދޫކޮށްލުމަށް ބިރުވެތިވަޑައިގަންނަވާށޭ، ނަމާދު ކުރެއްވުމަށް ފަރުވާތެރިވަޑައިގަންނަވާށޭ، އެކަމަށް ސަމާލުވެވަޑައިގަންނަވާށޭ. ކީއްވެގެންތޯ؟ އެއީ ނަމާދު ދޫކޮށްލުމުގެ ސަބަބުން ކާފަރުން ކަމުގަ އަޅުގަނޑުމެން ހިމެނިގެން ހިނގާދާނެތީވެ. މީ އެންމެ ފުރަތަމަ ކަމަކީ. ދެވަނަ ކަމަކީ، ނަމާދު ދޫކޮށްލާތީ އަޅުގަނޑުމެންގެ ތެރެއިން އަޚަކު ނަމާދު ދޫކުރާތީވެ، އޭނާގެ ކަންނެތްކަމުން ނަމާދު ދޫކުރާތީވެ، ނަމާދު ދޫކުރާތަން އަޅުގަނޑުމެންނަށް ފެނިއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން އޭނައަށް ނަޞޭޙަތް ދޭން ޖެހޭނެ، އޭނައަށް ތަފާތު ގޮތްގޮތުން ނަޞޭޙަތް ދޭން ޖެހޭނެ، އެ ނަޞޭޙަތް ދިނުމުގަ އަޅުގަނޑުމެން ދެމިތިބެން ޖެހޭނެ، އޭނަ އަޅުގަނޑުމެން މި ނަމާދަށް ގެނައުމަށްޓަކާ. އެހެންނަމަވެސް، އެއްގޮތަކަށް ވެސް އޭނަޔަކީ ކާފަރެއް ކަމުގަ ނިންމާފަ، އެ ކާފަރުކަމުގެ ލަޤަބް އޭނަ ބޮލުގަ އަޅުގަނޑުމެން އަޅުވާގެން ނުވާނެ. ސަބަބަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޢީދު، މި ނުވަތަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުގަ އައިސްފާ މިވާ ވަޢީދު، މި އައިސްފާ މިވަނީ ނަމާދު ދޫކުރާ މީހާޔާ. އެހެންވީމަ ނަމާދު ދޫކުރާ މީހާ ވަކިވަކި ފަރުދުންނަށްޓަކާ އެމީހާއަކީ ކާފަރެކޭ އަޅުގަނޑުމެން ނިންމުމުގެ ސަބަބުން ވާނެ ގޮތަކީ، އެއްކަލަ މީހާ ތައުބާވުމަށްޓަކާ ތައުބާވުމަށް އޭނާ ދުރަށްދާނީ. އެހެންނަމަވެސް އޭނާ ގާތު ބުނާނީ، ނަމާދު ދޫކުރާ މީހާއަކީ ކާފަރެއް ކަމުގަ ޞައްޙަ ޙަދީޘްތަކުގަ، ޞައްޙަ ޙަދީޘްތަކުން ދަލީލު ލިބެން އެބައޮތޭ. އެހެންވީމަ، ނަމާދު ދޫކުރާ މީހާއަކީ ކާފަރެއް ކަމުގަ ވުމުގެ އިޙްތިމާލު އެބައޮތޭ. އަދި އެކަމުގެ ވަޢީދު އެބައޮތޭ. އެހެންވީމަ، އެ ވަޢީދުގެ ތެރެއަށް ކަލޭ ވަދެގެން ހިނގާދާނެ. އެހެންވީމަ، ތި ނަމާދު ދޫކުރުން ހުއްޓާލާށޭ. އަދި ނަމާދު ކުރުމަށް އަވަސްވެގަންނާށޭ. ނަމާދަށް ފަރުވާތެރިވާށޭ. މިގޮތަށް ނަޞޭޙަތް ދެނީ. އެގޮތުގަ ނަމާދު ދޫކުރާ މީހާއަށްޓަކާ އޭނަޔަކީ ކާފަރެއް ކަމުގަ ހަދާފަ މުޖުތަމަޢުގަ އޭނަ ބަދްނާމު ކުރުމެއް ނޫން ކުރަންވީ ގޮތަކީ. އަދި މިދޭތެރެއިން ހިނގި ޙާދިސާއެއްގެ ވާހަކަ ވެސް ދަންނަވާފަ އަޅުގަނޑު ނިންމާލާނަން. މިދެންނެވުނީ ސުޢޫދީ ޢަރަބިއްޔާގަ ދާދި ފަހަކުން ހިނގި ވާހަކައެއް. އަޅުގަނޑު ހަނދާންވާ ގޮތުން އަދި އަށެއްކަ މަސް ދުވަސް ނުވާނެ މިކަމަކަށް. ސުޢޫދީ ޢަރަބިއްޔާގެ ވަކި ހިސާބުގަނޑެއްގަ، މި މައްކާ މަދީނާ ހިސާބުގަނޑެއް ނޫން، އެހެންނަމަވެސް އަޅުގަނޑު ހަނދާންވަނީ ޤަޞީމް ހިސާބުގަނޑުގަ މި ނޫހަކުން ކީ ވާހަކައެއް އަޅުގަނޑު. އަދި މި ބައެއް ޚަބަރު ފަތުރާ ވަސީލަތްތަކުގަ ކޮންމެސް ވަރަކަށް މަޝްހޫރުވެގެން ވެސް ދިޔަ މައްސަލައެއް މީ. ވީ ގޮތަކީ މީހަކު މަރުވެގެން އޭނަ ކަށުނަމާދު ކުރުމަށް ގެނެވުނީ މިސްކިތަށް. އެމީހުން އުޅޭ ހިސާބުގަނޑުގެ މިސްކިތަށް. ގެނެވުނީމަ، އެ މިސްކިތުގެ އިމާމަކަށް ހުރި މީހާ ގާތުގަ އެ މަރުވި މައްޔިތާގެ ތިމާގެ މީހަކު އައިސްފާ ބުނަނީ މީނަޔަކީ ނަމާދުކޮށް އުޅޭ މީހެއް ނޫނޭ. އެހެން ބުނީމަ އެއްކަލަ އިމާމް އޭނައަށްޓަކާ ކަށުނަމާދު ކުރުން ދޫކޮށްލީ. ކަށުނަމާދު ކުރުން އިންކާރު ކުރީ. އޭނަ އެއްގޮތަކަށް ކަށުނަމާދެއް ނުކުރި. އެހެން މި މައްސަލަ މައްސަލަޔަކަށްވީ. މައްސަލަޔަކަށް ވެގެން ސުޢޫދީ ޢަރަބިއްޔާގެ ޢިލްމުވެރިން ވެސް އިންކާރު ކުރެއްވި އެ އިމާމް އެކަންތައް ކުރި ގޮތަށް. އެ ސަބަބަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ދަތުރުކޮށްފައިވާ މީހާ އެންމެ ބޮޑަށް ބޭނުންވާނީ އޭނަގެ އަޚުންގެ ދުޢާޔަށް. އެ ދުޢާޔަށް ބޭނުންވާއިރުގަ އެކަމަށް އެންމެ ބޮޑަށް ބޭނުންވާނީ ފާފަވެރިން. ފާފަތަކުގެ ތެރެއިން ބޮޑަށް ބޮޑު ފާފައެއް، އަދި އެފަދަ ބޮޑު ފާފައެއް ނުވާހާ މަތީ ފާފައެއް، އަދި ޝިރުކު އިސްތިސްނާކޮށްފަ ވަރަށް މަތީ ފާފައެއް މި ނަމާދު ދޫކުރުން އެއީ. މިފަދައިން މި ނަމާދު ދޫކުރާކަން އެއީ ޙަޤީޤަތެއް ކަމުގަ ވިޔަސް، އޭނަ އެއޮތީ އޭނަގެ އަޚުންގެ ދުޢާޔަށް ބޭނުން ޖެހޭ ވަޤުތެއްގަ. އެހެންވީމަ އެފަދަ ވަޤުތުގަ އޭނަ ކަށުނަމާދު ކުރުން ދޫކޮށްލާ، އޭނަ ދުޢާ ކުރުން ދޫކޮށްލަންވީކީ ނޫން. އެކަމަކު އޭނައަށްޓަކާ ނަމާދު ކުރަންވީ، އަދި އޭނައަށްޓަކާ ހެޔޮ ދުޢާ ކޮށްދޭންވީ. އެހެންނަމަވެސް، އޭނަ އެކަލަ ނަމާދު ދޫކޮށްލުމުގެ ސަބަބުން އެ ވަޢީދުގެ، ﷲ މި ޙަދީޘްފުޅުތަކުގަ އައިސްފައިވާ ވަޢީދުގެ ދަށަށް އޭނަ ވަދެގެން ހިނގާދާނެ. އެއީ ރަނގަޅު. އަޅުގަނޑުމެންނަކަށް ނޭނގެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އޭނަ ވާނީ ކޮންގޮތަކަށް ކަމެއް، ކާފިރަކަށް ކަމެއް، ނުވަތަ އަނެއްބައި ޢިލްމުވެރިން ވިދާޅުވާ ގޮތަށް ފާސިޤަކަށް ކަމެއް. އެހެންވީމަ އަޅުގަނޑުމެން ވީހާވެސް އޭނައަށްޓަކާ ހީކުރެވެން އޮތް އެންމެ ރަނގަޅު ގޮތަކަށް ހީކޮށްފަ، އޭނައަށްޓަކާ ކަށުނަމާދު ކުރުން، އޭނައަށްޓަކާ ހެޔޮ ދުޢާ ކުރުން އެއީ އެންމެ ރަނގަޅު ގޮތަކީ. އެގޮތަށް ޢިލްމުވެރިން ގޮވާލެއްވި. އަދި ޢިލްމުވެރިން އިންކާރު ކުރެއްވި އެ މިދެންނެވި މިސްކިތުގެ އިމާމު އެ ކަންތައް ކުރި ގޮތަށް. އެހެންވީމަ ހަމަ އެގޮތަށް އަޅުގަނޑުމެން ވެސް މި ކަމާ ގުޅިގެން އަދި މި ނޫން ގޮތަކަށް ވެސް މީހަކު ފާފައެއްގެ މަތީގަ ހުރި ކަމުގަ ވިޔަސް، އެ ކިތަންމެ ބޮޑު ފާފައެއް ކަމުގަ ވިޔަސް، އޭނަޔަކީ ކާފަރެއް ކަމުގަ ނިންމާފަ، ކާފަރުކަމުގެ ތައްގަނޑު އޭނަ ގާގަ ޖަހާފަ މީހުންނަށް އޭނަޔަކީ ކާފަރެއް ގޮތުގަ މަޝްހޫރު ކުރަން އެގޮތުގަ އުޅެގެން ނުވާނެ. އެގޮތުގަ ކޮށްގެން ވާނެ ކަމެއް ނޫން. އެކަމަކު އޭނަ އިސްލާމީ ހިޔާވަހިކަމުގެ ދަށަށް ގެނައުމަށްޓަކާ އޭނަ ނަސޭހަތްތެރިވާނީ. ނަސޭހަތް ދިނުމުގަ ދެމިހުންނާނީ. ވިސްނާ ވަޑައިގަންނަވާ. ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މައްކާގަ ކިތަން އަހަރު ވަންދެން ދެމިހުންނެވިތޯ؟ 13 އަހަރު ވަންދެން ދެމިހުންނެވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގޮވާލެއްވުމުގަ. އެކަމަކު ކިތައް މީހުންތޯ އިސްލާމްވީ؟ ވިސްނާ ވަޑައިގަންނަވާ. ޢުމަރުގެފާނު އިސްލާމް ވަޑައިގަތީމަ މި ފިރިހެނުންގެ ތެރެއިން 40 ހަމަވެގެން ދިޔައީ. ޢުމަރުގެފާނު އިސްލާމް ވަޑައިގަތީ މިދެންނެވި އަންހެނުންނާ ކުޑަކުދީންނާ ނުލާ މި ފިރިހެނުންގެ ތެރެއިން 40 ހަމަވީ ޢުމަރުގެފާނު އިސްލާމް ވަޑައިގަތީމަ. ޢުމަރުގެފާނު އިސްލާމް ވަޑައިގަތީ ކިތައް އަހަރު ފަހުންތޯ؟ ހައެއްކަ އަހަރު ފަހުން ޢުމަރުގެފާނު ވެސް އިސްލާމް ވަޑައިގަތީ. އެހެންވީމަ މާނަޔަކީ މި ހެޔޮމަގަށް ގޮވާލުމުގަ ދެމިތިބުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެކަމުގަ ކެތްތެރިވުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެކަމުގަ އަޅުގަނޑުމެންގެ ނޭވާ ދިގުކުރުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެހެންވީމަ މީހަކު ނަމާދަށް އަންނާށޭ ބުނީމަ އޭނަ ވަގުތުން އިޖާބަ ނުދިން ކަމުގަ ވެސް އަޅުގަނޑުމެން ނުޖެހޭ މާޔޫސްވާކަށް. އަދި އޭނަޔަކީ ގޯސް މީހެއް ކަމުގަ ނިންމާކަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތްފުޅުން އޭނައަށް ހިދާޔަތް ދެއްވަފާނެ. އޭނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ އަތްމަތީގަ ތެދުމަގު ދައްކާފާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ޖެހޭނެ އަބަދުވެސް ނަސޭހަތް ދިނުމުގަ، ހެޔޮމަގަށް ގޮވާލުމުގަ ދެމިތިބެން. އެކަމަކު އަޅުގަނޑުމެންގެ ނަސޭހަތް ނުހިފާ، އަޅުގަނޑުމެން ގޮވާލާ ތެދުމަގަށް ގޮވާލީމަ، އެ މަގަށް އެ ތެދުމަގުގަ ހިފުމަށް އިންކާރު ކުރާ މީހާ ވެސް އަޅުގަނޑުމެން އޭނަޔަކީ ކާފަރެއް ކަމަށް ނުވަތަ ފާސިޤެއް ކަމަށް ނިންމާގެން ނުވާނެ. އެފަދަ ނުބައި ލަޤަބެއް އޭނައަށް ދީގެން ނުވާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެން އޭނަ ގާތު ބުނަން ޖެހޭނީ ތި ކުރާ ނުބައި ކަމަކީ ވަރަށް ނުބައި ކަމެކޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޢީދު ޙައްޤުވެދާނެ. އެހެންވީމަ އެކަމަށް ބިރުވެތިވާށޭ. އެހެންނަމަވެސް އޭނަޔަކީ ކާފަރެއް ކަމަށް ފާސިޤެއް ކަމަށް އެގޮތަކަށް ވެސް ނިންމާފަ އަޅުގަނޑުމެން އޭނަޔާ މެދު ޙުކުމް ކޮށްގެން ނުވާނެ. އެހެންވީމަ މީހުންނާ މެދު ޙުކުމް ކުރުމުން އަޅުގަނޑުމެން ދުރުހެލިވާން ޖެހޭނެ. އަޅުގަނޑުމެން ޙުކުމް ކުރަން ޖެހޭނީ ކަންތަކަށް. ނަމާދު ކުރުން އެއީ ރަނގަޅު ކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑިގަންނަވާ ކަމެއް، އަމުރު ކުރައްވާ ކަމެއް، އެކަމަށްޓަކާ ހެޔޮގޮތުގަ ކުރެވިއްޖެނަމަ ޘަވާބު ދެއްވާނެ ކަމެއް. އެހެންވީމަ އެކަން އެއީ ރަނގަޅު ކަމެއް ކަމަށް އަޅުގަނޑުމެން ޙުކުމް ކުރާނެ. އެކަމަކު ނަމާދު ކުރާ މީހާއީ ތަޤްވާވެރިއެއް ކަމަކަށް އަޅުގަނޑުމެންނަކަށް ޙުކުމެއް ނުކުރެވޭނެ. ކިހިނެއްތޯ އޭނަގެ ހިތުގަ އޮތް އެއްޗެއް އެނގޭނީ؟ ނުވަތަ ކިހިނެއްތޯ އޭނަގެ ނިމުން ދާނީ ކިހިނެއްކަން އަޅުގަނޑުމެން އެނގޭނީ؟ އެހެންވީމަ އެއްގޮތަކަށް ވެސް ނުބައްލަވާތި. ހެޔޮކަމުގެ މަތީގަ ދެމިހުންނަ މީހާ ގާތު ބުނާނީ ތިޔަ ކުރަނީ ރަނގަޅު ކަންތަކޭ، އިޚްލާޞްތެރިކަމާއެކު ތިކަން ކުރުމުގެ މަތީގަ ދެމިހުންނާށޭ. އެކަމަކު އެއްގޮތަކަށް ވެސް ވިދާޅު ނުވާތި ކަލޭ ތީ ވަރަށް ހެޔޮލަފާ ޞާލިޙު މީހެކޭ. އަޅުގަނޑުމެންނަކަށް ނޭނގޭނެ ކަމެއް. ހަމައެގޮތަށް ނުބައި ކަންތައް ކުރާ މީހާ ގާތުގަ ވެސް ބުނާނީ ތިޔަ ކުރަނީ ނުބައި ކަންތަކޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢަޛާބު ދެއްވާފާނެ ފަދަ ކަންތައްތަކޭ، ނަހީ ކުރައްވާފައިވާ ކަންތަކޭ، ޙަރާމް ކުރައްވާފައިވާ ކަންތަކޭ، ތިޔަކަމުގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢަޛާބު ޙައްޤުވެގެން އައިސްފާނެ. އެހެންވީމަ އެހެން ކިޔާފަ އޭނަ އެކަމުން ދުރުހެލި ކުރާނެ. އެގޮތަކަށް ވެސް އޭނަޔަކީ ނުބައި ނުލަފާ މީހެއް ކަމުގަ އަޅުގަނޑުމެން ނިންމާނީކީ ނޫން. ކީއްވެގެންތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ ހަމަ މާދަމާ ވެސް ނުވަތަ މިރޭ ވެސް އޭނަޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހިދާޔަތް ދެއްވަފާނެ. އަދި އޭނަގެ ނިމުން ހެޔޮގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގެންދަވަފާނެ. އެހެންވީމަ އަޅުގަނޑުމެންނަކަށް ނޭނގެ. އެހެންވީމަ ހެޔޮލަފާކަމުގެ މަތީގަ ހުންނަ މީހާ ގާތު ބުނާނީ ތިޔަ ކުރަނީ ހެޔޮކަންތަކޭ، އިޚްލާޞްތެރިކަމާއެކީ ތިޔަ ކަންތައް ކުރުމުގަ ދެމިހުންނާށޭ. އެކަމަކު އޭނަޔަކީ ހެޔޮލަފާ މީހެއް ކަމެއް އަޅުގަނޑުމެންނަކަށް ނޭނގޭނެ. ނުބައި ކަންތައް ކުރާ މީހާ ގާތު ބުނާނީ ތިޔަ ކުރަނީ ނުބައި ކަންތަކޭ، ތިކަންތަކުން ދުރުހެލިވާށޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޢީދު ޙައްޤުވެގެން ހިނގާދާނެ. އެކަމަކު އޭނަޔަކީ ނުބައި މީހެއް ކަމަށް، ނުލަފާ މީހެއް ކަމަށް އަޅުގަނޑުމެން ނިންމާ، އޭނަޔާ މެދު ޙުކުމް ކުރާނެ ކަމެއް ނެތް. މީސްތަކުންނާ މެދު ޙުކުމް ކުރާނީ، ޙުކުމް ކުރައްވާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެ ކީއްވެގެންތޯ؟ ވިސްނާ ވަޑައިގަންނަވާ. ރަސޫލުﷲ މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ، ސައްޔިދު ވަލަދި އާދަމް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މާތްކުރައްވާ، މަތިވެރިކުރައްވާ، އިޞްޠިފާ ކުރައްވާ، އިޚްތިޔާރު ކުރައްވި މަތިވެރި މާތް ސާހިބާ މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ، އެކަލޭގެފާނަށް ވެސް އޮތް ކަމެއް ނޫން މީސްތަކުންނާ މެދު ޙުކުމް ކުރެއްވުމަކީ. އެކަލޭގެފާނު އަޞްޙާބުބޭކަލުން ތެރެއިން ބައެއް ބޭފުޅުން ސުވަރުގެ ވަޑައިގަންނަވާނެ ކަމުގެ ޚަބަރު ދެއްވީ، އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ދެއްވާ ޚަބަރެއް. ބައެއް މީހުންނާ މެދު އެމީހުންގެ ނުބައިކަމުގެ ޚަބަރު ރަސޫލުﷲ ފާނު ދެއްވާ ކަމުގަ ވާނަމަ، އެވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ދެއްވި ޚަބަރު. تبت يدا أبي لهب. އަބޫ ލަހަބަށް ދެން ހަމަ އެއްގޮތަކަށް ސަލާމަތެއް ނެތްކަން އޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލައްވާފަ. އެހެންވީމަ އެއީ ރަސޫލުﷲ ފާނުން ދެއްވި ޚަބަރެއް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އާ ޚަބަރެއް. އެހެންވީމަ، އެކަމަކީ މިދެންނެވި ފަދައިން މީސްތަކުންނާ މެދު ޙުކުމް ކުރުމަކީ ރަސޫލުﷲ ފާނަށް ވެސް އޮތް ކަމެއް ނޫން. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަމެއް. އެހެންވީމަ، އުޙުދު ހަނގުރާމާގަ ރިވާ ކުރެވޭ ގޮތުގަ، والله أعلم، އުޙުދު ހަނގުރާމާގަ ރަސޫލުﷲ ފާނަށް އެމީހުން ގޯނާދީ، މުސްލިމުންނަށް ދުއްތުރާކޮށް، އަދި ރަސޫލުﷲ ގެފާނުގެ ހަށިކޮޅުން ލޭ އޮހޮރުވާލީމަ، ރަސޫލުﷲ ގެފާނު ޙަދީޘް ކުރެއްވި ކަމަށް ރިވާވެގެންވޭ، والله أعلم، ރިވާޔަތުގެ ޞައްޙަކަން، އެބައެއްގެ ނަބިއްޔާގެ ހަށިކޮޅުން ލޭ އޮހޮރުވާލި ބަޔަކަށް ސަލާމަތް ލިބޭނީ ކޮންފަދަޔަކުން ހެއްޔޭ؟ އެމާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވީ ޤުރްއާން، ليس لك من الأمر شيء. އަދި ليس لك من الأمر شيء. މިކަންތައްތަކީ ކަލޭގެފާނަށް މިކަންތަކުގަ އެއްވެސް އެއްޗެއް އޮތް ކަމެއް ނޫނޭ. އެމާ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެ ވިދާޅުވި ފަދަޔަކުން ނޫން ކަންތައް ވީކީ. އަދި އުޙުދު ހަނގުރާމާގަ އެ މުސްލިމުންނަށް ދުއްތުރާކުރި މީހުން އިސްލާމްވީ، އިސްލާމްވެގެން އެމީހުންނަކީ ރަސޫލުﷲ ގެފާނުގެ އަޞްޙާބު ބޭކަލުންގެ ތެރޭގަ ހިމެނިގެން ދިޔައީ. އެކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުންގެ ތެރޭގަ ހިމެނިގެން ދިޔައީ. އިސްލާމީ ދަޢުވަތު ދުނިޔެ ކަންކޮޅުތަކަށް ދެމެހެއްޓުވީ އެބޭބޭފުޅުން. އެ ވިސްނާވަޑައިގަންނަވާ. ރަސޫލުﷲ ގެފާނަށް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އެންގުނީ މީ ކަލޭގެފާނަށް އޮތް ކަމެއް ނޫނޭ. ليس لك من الأمر شيء. އަދި މީސްތަކުންނާ މެދު ޙުކުމް ކުރެއްވުން އެއީ ރަސޫލުﷲ ގެފާނަށް ވެސް އޮތް ކަމެއް ނޫން. އެހެންވެއްޖިއްޔާ އަޅުގަނޑުމެންނަށް ކިހިނެއްތޯ އެކަން އޮންނާނީ؟ އެމާ މީހަކު ނުބައި ނުލަފާ ކަމެއް ކުރި ކަމުގަ ވިޔަސް، އޭނަޔާ މެދު ގޮތެއް ނިންމާ ޙުކުމް ކުރުމެއް ނޫން އޮތީކީ. އެކަމަކު އޭނަޔާ މެދު ނަޞޭޙަތްތެރިވެ، އޭނަ ހެޔޮމަގަށް ގެނެވޭތޯ މަސައްކަތް ކުރުން އޮތީ. އަދި އޭނަ އެކުރާ ނުބައި ކަންތައްކީ ނުބައި ކަމެއްކަން އޭނަ ވިސްނާދިނުން އޮތީ. ކަންތައްތަކާ މެދު އަޅުގަނޑުމެންނަށް ޙުކުމް ކުރެވިދާނެ ރަނގަޅު ކަމެއްކަން ނުބައި ކަމެއްކަން. އެކަމަކު މީހުންނާ މެދު އަޅުގަނޑުމެންނަކަށް ޙުކުމެއް ނުކުރެވޭނެ. وصلى الله وسلم على سيدنا محمد وآله وصحبه أجمعين. والحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.